บัดสมอยู่สู่ดูบัดจังสมประกอบกรรมที่จูนรู้เป็นต่อบัดบัดสมกรบอาณาญาติเรียบสู่บองโอนมาจัดจังการเป็นอ้อตูแดนสกมาได้สลายวิสัยนำดอกในตำนำตะเลมาจุ่มพวกขณะไปนี่ให้ประสมคลายอย่างหมอกุลดอลภูมิจำแนกทางการสกังแต่องค์ปฐมน้อยองค์โกกริ้นได้อาณาญาติพยมตายตำแหน่งวัตถุเมียนจีเรียงรอสัปดาห์จูบจมูกมองโอนปกไม้เอาจีตาที่มาจัดจังการตำนำตะเลทายนี้ขยมมีการใจบุเลยมวยมีพวกขยมกบพงจะจูปัญหาในดึกนี้เราจงการขยมแต่ทุกโรงในสนาไดขยมผลับในสนาไดขยมเราจงการโอโป้ขายประเทศยังปีสัปดาห์มุ่งชมมันในใจรวยให้อมปีกระตาได้บ่งรายของตัวการเทียบด้วยก็แก่เขาตัดเลี้ยงกบพงการตัดการวินจูปัญหาไปคลักขยมมาในใจรวยให้แต่ในทายนี้ខ្ញុំនឹងនិយាយប្រធានបទស្រដៀងហើយនឹងប្រហាក់ប្រហែលហើយក៏វាពាក់ព័ន្ធគ្នាឬក៏ថាស៊ីចង្វាក់គ្នាទៅនឹងរដូវកាលដែលយើងផលិតស្លឹកជាពិសេសផលិតស្លឹកយើងប្រកាសណាយើងត្រូវទៀនទីឲ្យមានបរិមាណស្លឹកឲ្យច្រើនដែលច្រើនទៅបានយើងទៀនទីឲ្យមានគុណភាពស្លឹកដែលអាចច្រើនដែលអាចច្រើនទៅបានយើងទៀនទីដែលមានសមត្ថភាពស្លឹកអញ្ចឹងនៅក្នុងពេលនេះខ្ញុំអង្កេតឃើញនៅចំការខ្ញុំព្រះវិហារយើងបាត់បង់ធំពីរវិធធំធំដូចជាគុណភាពស្លឹកយើងមានកម្រិតទៀតហើយទី2សមត្ថភាពស្លឹកយើងបាត់បង់សមត្ថភាពស្លឹកហេតុអ្វីបានយើងគិតថាសមត្ថភាពស្លឹកមិនសូវកើតតែយើងបានតាំងគោលដៅតាំងចិត្តថាយើងត្រូវធ្វើដើម្បីផលិតឲ្យបង្កើនទៅជាគុណភាពស្លឹកហើយនៅសមត្ថភាពស្លឹកដោយហេតុយ៉ាងចាស់ខណៈពេលដែលកំពុងរីកមាននៃស្លឹកខណៈពេលដែលយើងកំពុងទំនុកបំរុងចម្រើនឲ្យកើតគុណភាពស្លឹកខណៈពេលនោះភ្លៀងប្រមាណបន្តជាញឹកញាប់ដែលជាហេតុធ្វើឲ្យរយៈពេលនៃត្រូវពន្លឹងត្រូវបានថមថយចុះនេះជាហេតុផលដែលសំខាន់ខ្លាំងណាស់ភ្លៀងមិនត្រឹមតែជាកត្តាញ៉ាំងឲ្យកើតនៅជំងឺហើយនឹងការវិលជុំការបន្លាស់ទីនៃការបំផ្លាញវិសាលតែប៉ុណ្ណោះទេភ្លៀងច្រើនបាត់ពន្លឺធ្វើឲ្យរាល់ការរីកមាឌនៃដំណើរការរស់រានមានជីវិតផន់រុក្ខជាតិតែតែមានការខុសប្រក្រតីតិចឬច្រើនអាស្រ័យទៅលើរយៈម៉ោងនៃការបាត់ពន្លឺនោះហើយរាល់ការធ្លាក់ភ្លៀងតែតែមានពាក្យថាជោគជន់នៅតំបន់ដែលមានឫសពាក្យជោគហើយនឹងជន់នេះគឺស្មើទៅនឹងន័យថាទឹកត្រូវបានដោះដូរជាមួយនឹងខ្យល់បរិយាកាសក្នុងដីធ្វើឲ្យសមតុលធ្វើឲ្យតរជាភាពរវាងបរិមាណទឹកហើយនឹងខ្យល់នៅក្នុងដីតែតែញែកតែគ្នាទឹកច្រើនលើបរិមាណធ្វើឲ្យខ្យល់បាត់សមត្ថភាពនៅក្នុងដីមានន័យថាទឹកច្រើនជាខ្យល់រាល់ទឹកដែលច្រើនជាខ្យល់នេះហើយដែលជាហេតុបច្ច័យញ៉ាំងឲ្យដំណើរការរីកមាឌដំណើរការប្រក្រតីនៃប្រព័ន្ធឫសត្រូវបានអស្ថិរភាពទាំងស្រុងអញ្ចឹងកាលណារាល់ការអស្ថិរភាពទាំងស្រុងនៅប្រព័ន្ធឫសសួរថាមានអ្វីកើតឡើងវានឹងមានផលប៉ះពាល់ដល់ដំណើរការរីកមាឌដល់ដំណើរការជីវិតប្រចាំថ្ងៃរបស់វាគឺសំយោគនៃពន្លឺពីព្រោះរុក្ខជាតិដរាបណាវាមានការសំយោគនៃពន្លឺបានតរតែមានពន្លឺស័ក្តិសមហើយនឹងទឹកនឹងខ្យល់នៅនៃស័ក្តិសមទើបឫសដំណើរការប្រសិនបើឫសមិនដំណើរការស្មើទៅនឹងកុងតាក់បិទបើកភ្លើងអគ្គិសនីគឺអត់ដំណើរការស្មើនឹងបិទកុងតាក់មិនមានដំណើរការចរន្តអគ្គិសនីឆ្លងកាត់ពីណាទៅណាអញ្ចឹងម្ល៉េះហើយធ្វើឲ្យការរីកមាឌការបង្កើនគុណភាពមាឌដែលយើងសម្រាប់លើស្លឹកនៅក្នុងពេលនេះត្រូវបាត់បង់មួយអម្លើពីព្រោះมันមានការរវល់ជុំបន្លាស់ទីរវាងសារធាតុរាវពីក្រោមឡើងទៅលើរាល់សារធាតុរាវពីក្រោមឡើងទៅលើរាល់ការពងនាំសារធាតុរាវពីក្រោមឡើងទៅលើនោះហើយគឺជាឱកាសដែលរុក្ខជាតិឆ្លៀតពេលនាំយកលោហៈធ្ងន់លោហៈស្រាលជាសារធាតុចិញ្ចឹមទៅតាមការចរន្តនៃការផ្លាស់ប្ដូរទៅផ្លាស់ប្ដូរទីនៃទឹកហ្នឹងអញ្ចឹងនៅត្រង់នេះធ្វើឲ្យការរីកមាឌមួយអន្លើមិនមែនជាអចិន្ត្រៃយ៍ទេសូមនិយាយថាមួយអន្លើខណៈពេលនោះតែតាមានកង្វះខាតអាហារឧបត្ថម្ភកាលឡើងបាទពីព្រោះយន្តការនៃការបញ្ជូនទឹកបញ្ជូនសារធាតុចិញ្ចឹមពីដីឡើងទៅត្រូវបានបិទខ្ទប់ដោយអំណាចទឹកលើសលប់មិនមានសមត្ថភាពឲ្យឬដំណើរការល្អព្រោះឬដំណើរការប្រកបដោយបានតតែមានតតែភាពរវាងទឹកហើយនឹងខ្យល់ក្នុងដីអញ្ចឹងបើសិនបើព្រៀងកាន់តែបន្តធ្វើឲ្យដីពោពេញទៅដោយទឹកវាលើសសមត្ថភាពរវាងពីទឹកហើយនឹងខ្យល់ជាងដំណើរការនេះត្រូវបានកាត់ស្ថិរភាពត្រូវមិនមានដំណើរការល្អហ្នឹងទី1ទី2រាល់ភ្លៀងកាន់តែបន្តរយៈពេលវែងស្មើនឹងបាត់នឹងពន្លឺរាល់ការអត់មានពន្លឺ
ปีพรุ่งตรุษได้เนี่ยจะสร้างมวยจุ่มนูนจ้างไปกับรอบกิจการยีธาปนลึงคือจะสวิตออฟให้หนังอ่อนในดำเนินการจอดร้อนจะลัดตีน้องๆสไลด์ยิงดุกเย็นประสานบางมีปนลึงวิสมาตันสวิตมวยนั้นระบาดบาดมีแนวกองตักมวยนั้นระบาดบาดร้อนการบางกองตักคือสมาตันจะร้อนในการลงโฮตีปีกราวนั้นตะเลือบปีกเลือบจอมกราวนั้นมีแนวปีกราวนั้นตะเลือบคือสมาตันจุ่มตึ๊กตอนนั้นตีสลักเจ็บตอนนั้นลงห้องหายนั้นสมยงในบรรลุจุดจุนตลอดมาเว้นน้ำอาหารนั้นจะทำอภิรักษ์ที่บ้านผ่านลักในการสมยงบรรลุด้วยหายจังประชาชนแบบอเมริกันบรรลุกองตักมวยนั้นตบบัตรแบบยังรอกองตักหน้าได้ตบบัตรมีในทางอเมริกาบรรลัตีรอการอเมริกาบรรลัตีปีกราวนั้นเลิกไปเลยจังมาคราวสมาร์ตเป็นนั้นรบกวนเตรียมด้วยองค์การแคปรางจะไปหาองค์การกลางรบกวนเตรียมแต่มีปีตักกลางกันแล้วมีในทางวิธีเยี่ยมรุ่งนักนองและคันมุ้ยแต่ชีเดียมกับนอกต่างทางติ๊กติ๊กปลาทำเอาพวกติ๊กบกพอดได้อายติ๊กตะบังยังวิอัตมิการบรรลักษ์ตีสาธิตทำไมสมยกในสกอร์ทำไมวิอัตมิชีเดียมปลาไว้ได้เลื่อนลงไปยังวิรุณนกน้องและคณะโดยของการปราบกลางคือการปีครูนะรูปเช่นวิรุณนกน้องการกลางนี่ให้รอการกลางนี่คือสมาร์ตนั้นโรบอทในการบังนอกต่างทางรอการบอกต่างทางแต่ออกในทอมจีตไปแต่ปลาปลาทำเอาพวกกลูโคสยังประสานมาวิอพันธ์ทุกอย่างวีนเหมือนชี้ยิ้มดอกดอกต่างหางขนมและขนมมือดอกปลอกอะไรยังวีชี้ยิ้มดอกต่างหางดอกขนมและขนมมือที่เขาจะมัดฉับส่งไข่หรือก็สนจ้องสนใจของเขาได้ยังวีชี้ยิ้มทุกการยืดยืนให้รอการทุกการยืดยืนนี้ให้คือเจียววิธีสั้นในรูปเชียดดำใบกับครูรู้นั่งลมหอบานยังขณะเป๊ะแต่วิธีการยืดกรุบกระไรแต่ว่าเติร์บบานอักเสบเบียหรือก็เติร์บบานสมัติวิปองคัดไอ้มวยอุตสลักของปงแต่การเลียงใช้ลำหนักเป็นนั้นเราการสาธิตจึงจำช้างแต่เป็นนั้นวิปองคัดน้องๆอ่อมล้องและหนักรวมนั่งเวลามัดฉับรวมนั่งซีออฟซีคลีนด้วยก็สมจองลงใจยันสลักนั้นตัวบางปอนคนพิบฝีรูปออกมีอ่อมไหลพลัดโดในสาธิตจึงจำปีกรามลางต่อเลยดิยันน้องตรงนั้นยังแต่เคยทาจิตตูเต้ยังแต่เคยประกอบทางก้าวปีเมียนปีบักในกาลังก้าวปีเมียนกาพลิ้งจึงจุ่มในกาลังเมียนบริษัทไทยพ่อมาทำเอาไว้ยืนตายแต่คืนสลักนั้นจับดำเลื้งจับดำจอมขมาจอมเลื้งหายไปหนึ่งทุกหายเงินเจนสักทำไมมาหายเอาไว้คือมูลแห่งตรองท่าขณะเป้ได้เรียนรู้นวมัตสัตว์นั่นรู้นวแหลกนั่นสมช่องใจนั่นรู้นวการตัดดุจของการกลางนั่นเธอไอ้กองนาคาปักปนนวกอสการนามวยได้สติเรื่องเต้าเหมือนเนียนสาธิตจะจึงจำจึงลูกในการสติเรื่องนั่นไงยังเป้ดอกเป้ซอมสโลเนียนบริทายบางบอกเลี้ยงเนี่ยสวิตเนี่ยกองตั้งในดำนาคานั้นจับดำจะทำดำเนินการปลอกอะไรเป็นจังรอการดำเนินการปลอกอะไรวิจารณ์สารระเบิดจุดหน้าในที่จุดสร้อยในสารปีมาเบียวีเต้าได้จุ่มรูปวิอัดนึงบรรโตสำหรับจุดสร้อยการล้างไงปีรู้จีออกการทำไมมุ้ยวิจารณ์สัญญาสำหรับทำไมมาไรยังยิ่งตายแต่เคยกล้าวิพลีจุดโจมหายคือสักกระบาลดุจระให้ขณะไปนี้ยิ่งตายแต่เคยเมียนเมียนตาปิตาเรนเมียนตาปิสามาหาไว้ที่มันรวมรุ่นลงไปเพียงในข้าท่าเบิกบรรดาเราไปเพียงจังอาจของเนี้ยทัวร์ยิ่งขอบชูแต่ทัวร์ยิ่งเกิดยังมีการเงินฉลาดเนี่ยคาดประการปรสัตว์บางอย่างเกิดทางโดยสารออกนายเพลียงอัดเงินบรรลือให้ถวยรุสลักให้หนึ่งล็อกรุ่นทำไมมั่งมันจ้องแค่เอาไว้มาวิ่งเหมือนโปร่งรุ่นเราไปขนาดเปลี่ยนขนาดไปเพลียงมาดูเต้ปีพรุ่งขนาดไปเพลียงวิอัดดอกนาคาเต้รุ่นจิตมือหนึ่งวิ่งตรึงวิ่งน้องกลางจังการรอปิกลางกลางมีในการสัมผัสจะได้ยึดแต่ออการบรรลักตีการพลัดโรคเกาสกัดไม่เกาสกัดเกาสกัดจับตัวเกาสกัดไม่กลมยิ่งน้องมีการบรรลักตียึดยึดยังรอการบรรลักตียึดยึดวิอัดมีตีนทำมาปูวินาตนาดำไปปราบรักที่กลมหกเลยยังรอแต่ไปหลักการสิทธิ์ซ้อมสโลกมีบริษัทไทยซักซ้อมมาวิ่งได้จับดำมีบัลเลนโรวิ่งตึกเทนักชอบเนี้ยยังเคยมีสัญญาสลักนักจับดำลืมให้หลุดอันนี้คือกันตาเลยยังเคยหาไปบังจับดำลืมให้รู้นกหนักไปเลยวิ่งหลักการสัตว์ไว้บางสารนกเป็ดแต่มีสัญญาหุ้ยในผลลื้อประทาเฮ้ยหายตัวดาวทำไมเป็ดนั่งไปจับดำกันตรัสรอทำมาปูปิดสักจ้าปิดสักทำไมดำไปจินกอสการทำไมเจ้าทัวร์สักจ้าได้บัดบองไปอยู่มาหายนักตรวจบ้านเจ้งสัญญาบางสัญญาครบรอบไหนเจ้าทัวร์อีกรูปบางยังยินแต่งแต่เคยสัญญานักการล้างนกเป็ดได้เคลียงให้เยอะมากทักเมื่อเคยนกขนาดไปแต่ปงเคลียงครั้งไงบางจะเป็นกับปงเพลียงนั่นคืออันเป็นสัญญาในการล้างเตะเป็นแต่กับปงเพลียงโรคจิตเทรนที่เป็นเส้นโรคจิตเทรนจะมาล็อกตู้ใบจีบชื่อตู้ใบจีบอักสลองควักดอกนาคาตรงนานามวยกันวิ่งนั่งมันบังสองท้ายสัญญาเลยจังมีในท่าเดชาตัดแต่ตามจอมได้จุกจอมนั่งเตะเธอไอ้ชาวนั่งอัด
บ่าสมสมัยบ่าสมสมคัญคลาสติปีมันกันปรมัตถ์เคลียงกันตามมีกำนานกันក្នុងរយៈពេលໃດខ្លីធ្វើឲ្យទឹកនៅក្នុងដីបាត់តតាពីมันមានភាពរវាងទឹកហើយនឹងដឹកទឹកនឹងខ្ចប់ឲ្យស្វាគ្នាពីព្រោះមានដីមានពូកែមានដីពូកែអនុភាពដីពូកែយ៉ាងណាក៏ដោយក៏នៅតែចាញ់បរមត្តទឹកប្រសិនបើបរមត្តទឹកបន្តកំពុងធ្លាក់នៅតំបន់ដដែលដដែលហ្នឹងពីព្រោះមានដីឬក៏អនុភាពដីឬក៏គេថាអំណាចសមត្ថភាពនៃដីក៏ពឹងផ្អែកទៅលើខ្យល់ដែរខ្យល់នៅក្នុងដីជាអ្នកបញ្ជូនអ្នកផ្លាស់គេថាបន្លាស់ទីមានប្របដីអញ្ចឹងបើសិនជានៅចំណុចតំបន់ដែលមានឬបន្តមានបរមត្តទឹកធ្លាក់កាន់តែកើតទៅកើតទៅអញ្ចឹងក្នុងដីបរិវេណហ្នឹងពោពេញទៅដោយទឹកអញ្ចឹងវាត្រូវតែយ៉ាងណាវាកាលណាទឹកច្រើនវានឹងបញ្ជូនខ្យល់ទៅមកចំភៀងវានឹងទឹកកាលណាស្រោចចុះទៅកាន់តែក្រោមខ្យល់កាន់តែបំភីចេញទៅទីតាំងដែលអត់ស្រមានទឹកអញ្ចឹងធ្វើឲ្យតំបន់មានឬប្រសិនបើមានកំណើននៃបរិមាណទឹកកាន់តែកើនធ្វើឲ្យខ្យល់របស់បាត់បាត់បងខ្យល់អញ្ចឹងបានតរៀនពេលឬក៏តំណាងអីចឹងឲ្យតែលេខទឹកដល់តែបាត់តែខ្យល់ហ្នឹងចំបាច់ខ្យល់ចោលហើយអញ្ចឹងអានឹងយើងនិយាយរឿងបរិមាណទឹកដែលវាដោះដូរជាមួយនឹងខ្យល់នឹងទឹកអញ្ចឹងយើងអាចសង្កេតឃើញចឹងយុរុបយើងទូទៅគេតែបែងចែកជា2ធំធំតាមដែលយើងសរសាយឲ្យខ្លីៗមកទី1គេបែងចែកជារុក្ខជាតិដែលមានប្រព័ន្ធឫសរាក់ហើយនឹងរុក្ខជាតិមានប្រព័ន្ធឫសច្រើនហើយប្រព័ន្ធឫសនៅត្រង់នេះចង់សំដៅប្រព័ន្ធឫសដែលស្វែងរកឬក៏បំផាយសារធាតុបំលែងសារធាតុចិញ្ចឹមសម្រាប់រាងកាយវាអញ្ចឹងគេតែបែងចែកជា2ប្រភេទទី1ប្រភេទឫសរាក់ទី2ប្រភេទឫសច្រើនប្រភេទឫសរាក់យើងមានដូចប្រឡងថ្ងៃដូចយើងមានតរ៉េនយើងមានតង្កែយើងមានបរិយប្រភេទឫសច្រើនយើងមានដូចជាសាម៉ៅមង្ឃុតឡុងតុងអីចឹងទៅយើងបែងចែកជាប្រភេទឫសច្រើនអញ្ចឹងគេតែតែឃើញថារវាងឫសរាក់ប្រព័ន្ធឫសរាក់ហើយនឹងឫសច្រើនប្រព័ន្ធឫសនៅត្រង់នេះមិនចង់សំដៅឫសតែមុខនៃដើមទេចង់សំដៅប្រព័ន្ធឫសដែលផ្នែកដំណើរការបំលែងធាតុស្រូបយកជីវជាតិទៅចិញ្ចឹមរាងកាយអញ្ចឹងតរ៉េគេចាត់ទុកជាប្រភេទឫសរាក់តង្កែចាត់ទុកជាប្រភេទឫសរាក់សម្រេចចាត់ទុកជាប្រភេទឫសរាក់អញ្ចឹងប្រែពេលណាប្រភេទឫសរាក់នេះគេតែងតែគេថាប្រសិនបើដីនឹងបាត់សមត្ថភាពរវាងទឹកហើយនឹងខ្យល់ពោពេញទៅដោយតែមានតែខ្យល់មិនលើសពី3ថ្ងៃទេវានឹងបង្ហាញសញ្ញាខុសប្រដីយ៉ាងធ្ងន់ធ្ងរបំផុតសម្រាប់ដំណាំណាដែលប្រភេទឫសរាក់អញ្ចឹងដំណាំដែលឫសរាក់គឺឆាប់ឆាប់ឃើញមានសញ្ញាមក3ថ្ងៃហ្នឹងគឺជាសញ្ញាធ្ងន់ធ្ងរហ្មងបើធៀបជាមួយនឹងប្រព័ន្ធដំណាំណាដែលប្រព័ន្ធឫសច្រើនដូចជាមង្ឃុតដូចជាសាម៉ៅដូចជាឡុងកុងយើងតែតែឃើញមានលិចទឹក3ថ្ងៃហើយក៏អត់តន់ឃើញមានសញ្ញាបង្ហាញធ្ងន់ធ្ងរកើតឡើងទេមានដែរប៉ុន្តែមានតិចតួចចេះស្វាយបងស្វាយជាស្វាយតែទុកជាប្រភេទឬពាក់តែប្រភេទឬពាក់កណ្ដាលអញ្ចឹងអាហ្នឹងអាចធន់ទ្រាំជាមួយនឹងទឹករហូតដល់ប្រមាណទឹកកម្រិតដែរហើយស្វាយមានលក្ខណៈផ្សេងមួយទៀតគេហៅដំណក់ដង្ហើមដោយប្រើអុកស៊ីសែនហើយនឹងដំណក់ដង្ហើមដោយមិនប្រើអុកស៊ីសែនរូបជាតិមាន2 system មិនមែនជារាល់ពេលដែលខាត់ត្រូវតែរូបជាតិនឹងដកដង្ហើមត្រូវតែប្រើអុកស៊ីសែនរាល់ពេលទេមិនមែនទេវាត្រូវដកដង្ហើមប្រើអុកស៊ីសែនឬក៏ពេលខ្លះវាដកដង្ហើមដោយមិនចាំបាច់ប្រើអុកស៊ីសែនអានឹងយើងអាចឃើញចឹងអញ្ចឹងនៅត្រង់នេះសូមលើកឡើងប្រហែលរូបជាតិទាំងទៅគឺតែឃើញថាអង្គគេឃើញថាដូចជាមកខុនសាម៉ៅឡុងកុងលេខទឹក3ថ្ងៃអត់សូមមានផលសញ្ញាឯកដល់ច្រើនទេតែបើចំពោះតរ៉េនតង្កែនហើយនឹងអាមេរិកលិចទឹកតែ2ថ្ងៃ3ថ្ងៃនេះគឺយើងឃើញសញ្ញាដ៏ធ្ងន់ធ្ងរបំផុតហ្មងបាទបាទអញ្ចឹងជាចំណុចពិសេសណាស់សម្រាប់បងប្អូនយល់ដឹងបើសិនជាក្នុងគណៈពេលដែលមានភ្លៀងជាជុំធ្វើឲ្យដីមានភាពជោកជាំចរន្តខ្យល់អត់មានព្រោះកាលណាទឹកតែហ៊ានតែដក់ជោកដើមតរ៉េនមានថាវាធ្វើឲ្យខ្យល់នោះគឺបាត់បង់បាទហើយពិសេសនៅពេលដែលមានភ្លៀងមកវាពន្លឺនឹងខ្វះទៀតបាទចឹងខ្យល់នៅក្នុងដីក៏អត់អាពន្លឺសម្រាប់ជំនួសជាមួយស្លឹកក៏អត់អានឹងគឺប្រឈមខ្លាំងជាមួយនឹងទរេនចឹងនៅត្រង់នេះយើងបែងចែករុក្ខជាតិជា2ប្រភេទចឹងទី1ប្រភេទរុក្ខជាតិឬរាក់បាទទី2ប្រភេទរុក្ខជាតិដែលឬច្រើនប្រព័ន្ធឬច្រើនចឹងប្រព័ន្ធឬរាក់និងប្រព័ន្ធឬច្រើនមានផលប៉ះពាល់ដល់ដំណើរការរបៀបពីតតិចមិនសមស្របជាមួយនឹងខ្យល់នៅក្នុងដីត្រង់នេះមិនចាំបាច់ទៅនិយាយដល់ទឹកដូចធំសូមនិយាយថាដីដែលពោពេញទៅដោយទឹកអខ្សោះតែតែមានផលប៉ះពាល់ប៉ះទង្គិចដល់ដំណើរការលូតលាស់របស់ដំណាំតរ៉េនម្រេចហើយនិងតង្កែបប្រសិនបើទឹកបន្តលិចឬក៏ដីនឹងបន្តដោយបាំងទឹកពោពេញច្រើនបាត់បង់សមត្ថភាពខ្សោះក្នុងដីដែលជាតំបន់ដែលឬកំពុងរស់នៅដំណាំដែលប្រព័ន្ធទឹកជ្រៅវាប្រើពេល3ខែទៅមកទឹកឃើញសញ្ញា
ต่อุตรเรียนออกมาเนี่ยตับใบคล้ายคือทนโทรบอกยังฉลาดตอบตะบอกโอนไปตรงนั้นสำคัญได้ปีตึกเล็กนาทีนี้มันจุ่มปูแต่ปรมาณตึกก้าวได้ออกมาตึกเลี้ยงได้จุ่มก้าวปรมาณตึกตะบอกโอนนักประทับมาได้จุ่มก้าวบอกโอนนักตึกจุ่มก้าวยังออกตึกทางเป้ตะบอกโอนนักตึกสายทงเท่านั้นใจดอกบอกโอนมีแต่หลอกดอกเช้ามืดในหนุนโกนยังรอปรมาณตึกได้เบี้ยเหมือนซ้อมสลบดักเตือนเนี่ยมีทั่วไอ้ตัวจุ่มลิกกลายดับบอลมวยทั่วไอ้ดับบอลมวยนั่งบัดบองปีถัดตึกให้หนักช็อตแต่ละยังไปโป้งตัวเด็กตึกอันหนักช็อตมันยุ่งมันชับแต่ในบอลโอนฟลายสักเลื้อนให้อาดูสักดูสักมาให้จับดาวสุดละเฮ้ยช่องดักตึกได้ไม่ต้องรีบมันจังไปเรียงมั่งช่องดักได้ให้ได้บังจังตอนตะเปย์ตัวบังทันตึกขณะเปย์ได้คืนสัญญาแล้วการนั่งเปย์ได้มีเรียงเป็นแต่สูงใดยืดจับเอาคือสัญญาให้ควักตึกแทงตึกเรียนใจร้อนกับหลอกนั่นคือกับปุ้งมีสัญญาในเลือดตึกที่รู้ขนาดเป็นในกับปุ้งเลือดตึกหรืออยากไปคล้ายวิออดบังให้สัญญาติจังตอนแต่ยูมันเต็มเราไปบังให้สัญญาเฮ้ยเขี่ยกับปุ้งเลือดตึกโดนตัวรุ่นแบบจังมันเคยได้ประเทศเชียงเรือนเชียงมีนกีดักอุปกรณ์มวยดักจนใดบอกในลำบากใดบอกเฮ้ยนี่จังทางสุนทรมาที่อันแบนที่ฮอทาแล้วเพลงประมาณไงตาใดใดบอกเกินนั้นตาคือที่อ่านเนาะได้สํานามปานามันที่รอยบ่าให้ได้ได้ธรรมดามันที่รอยบ่าอึ้งคือมีอุปกรณ์นั้นอึ้งกาปีประมาณชั่วโมงมุ่นนั้นทางรีบลิกกรมพลประปวนสักสอบนั้นบ่าគេយកอุปกรณ์นั้นมาให้ทลบโยទៅដាក់ពិសោធន៍នៅចក្រាមានៅបៃលិនដែរបាទអញ្ចឹងគេដាក់ចូលក្នុងដីក្នុងចក្រានោះចោលទៅអញ្ចឹងមានភ្លៀងឬក៏យើងសោតជាធម្មតាពេលដែលយើងសោតទៅលើដំណាំអត់ដឹងថាទឹកនឹងគ្រប់នៅឬក៏លើសទេបាទចាឧបករណ៍ហ្នឹងគេវាស់វែងឲ្យគេថាលើសវាឡើងភ្លឹបចេញមកគាត់លឿនទៅអស់បាទអញ្ចឹងសំខាន់មែនតើអញ្ចឹងនៅទីនេះខ្ញុំចង់ភ្ជាប់នៅពាក្យថាបរមត្ថទឹកកើនៅត្រង់នេះមិនចង់សម្រាប់លើតែភ្លៀងទេបរមត្ថទឹកកើមានន័យថាភ្លៀងកំពុងបន្តនៅត្រង់នេះយើងនិយាយអំពីស្ថានដីទឹកហើយនឹងខ្យល់ដើម្បីដំណើរការឬប្រកបដីប្រសិនបើទឹកនិងខ្យល់មិនមានភាពគេថាតតភាពនេះទេដាច់ខាតដំណើរការលូតលាស់ផលវានឹងមិនប្រកបដីនេះកាលណាមិនប្រកបដីមានន័យថាម៉េចមានន័យថារាល់ការផលិតអ្វីទាំងអស់ដែលយើងកំពុងតាំងគោលដៅតាំងគោលថាយើងថាគេផលយើងត្រូវផលិតស្លឹកនេះឲ្យខ្លាំងជាបរិមាណស្លឹកប្រគុណភាពស្លឹកសម្រាប់ភាពស្លឹកនេះប្រកបណាស់នឹងមានផលប៉ះពាល់ដល់ដំណើរការយន្តការនៃការផលិតយើងពីព្រោះកាលណាទឹកច្រើននៅនឹងតំបន់ដែលមានឬបាត់សមត្ថភាពឬបាត់សមត្ថភាពមានផលប៉ះពាល់អ្វីគឺมันបានបញ្ជូនសារធាតុដែលមានត្រូវការសម្រាប់ជីវិតរស់រានប្រចាំថ្ងៃហើយនឹងសម្រាប់រីកមាឌរាល់ការបដូរវ័យពីកតខពីខតកោនៃរុក្ខជាតិគេហៅថារាល់ការរីកមាឌរបស់ដំណាំឧទាហរណ៍ពីស្លឹកវែងដាវបាត់សារធាតុចិញ្ចឹមវ័យដែលវាត្រូវរីកមាឌបន្តពីដើមស្លឹកលាវាចាប់ដើមលាមកអត់ខុសប្រកបណាស់ពីព្រោះវាត្រូវការសារធាតុចិញ្ចឹមដើម្បីឲ្យដំណើរការរីកមាឌរបស់វាបន្តយ៉ាងដំណើរការរីកមាឌបន្តនឹងវាបានមកពីសារធាតុចិញ្ចឹមពីណាវាមិនទៅពីដីទៅពីដីដោយសារអ្វីកម្មករដឹកជញ្ជូនគឺឫសតែបើពេលចៃដន្យឫសត្រូវបានផ្ទុកដង្ហើមដោយអំណាចទឹកគ្នាកំពុងតែរួមដូចអង្កាយក្រាំងត្រមរស់ដើម្បីឆ្លងអ្វីដែលកំពុងកើតឡើងនោះយ៉ាងគ្នាគ្មានសមត្ថភាពជញ្ជូនអ្វីទៅចិញ្ចឹមអ្នកផ្សេងបានទេពេលហ្នឹងរូបជាតិតែតែឃើញថាពេលដែលជួបអសន្នរូបជាតិមួយមួយតែតែបែងជាតិយូនីតយូនីតវាចាប់តាមរួមមួយយូនីតមួយយូនីតដើម្បីបន្តជីវិតតទៅមុខអត់មានមួយយូនីតគ្រប់គ្រងទាំងអស់ទេរូបជាតិដំណាំខុសគ្នាពីមនុស្សពេលដែលមានអសន្នផ្នែកខាងឫសគឺវាព្យាយាមរស់ដើម្បីឫសហ្នឹងហ្មងផ្នែកខាងបំពង់ដងដើមវាព្យាយាមរស់ដើម្បីបំពង់ដងដើមផ្នែកខាងស្លឹកគឺវាព្យាយាមរស់ដើម្បីស្លឹកខណៈពេលនេះគឺវាបែងចែកជាយូនីតមកគឺវាប្រឡាក់ខណ្ឌមួយមួយហ្មងចឹងរស់ជាផ្នែកបាទវារស់ជាផ្នែកហ្មងពីព្រោះវាគិតថាប្រសិនបើអាកាសធាតុកាន់តែចាប់ទៅធ្វើបាបវាកាន់តែខ្លាំងអស់យ៉ាងហោចវាងាប់មួយមេឃណាឬក៏ងាប់ផ្នែកនៃស្លឹកណាឃើញស្លឹកជាយាមជ្រុះម្ដងតិចម្ដងតិចទេពេលដែលវាជួបអសន្នវាមិនមែនម្ដងរស់ទៅអស់ប្រើមកហ្មងវាព្យាយាមជួបខាងក្នុងបន្តមកទៀតខាងក្រៅបន្តិចស្លឹកបន្តមកទៀតដល់ខាងក្រៅផុតតែទេហើយចាប់ដល់ងាប់ពីខាងក្រៅចូលមកក្នុងកាត់មួយកង់រោគវិជាខ្លះចិត្តនឹងងាប់ហើយតែនៅសល់មួយកង់ពីលើដីតែមួយចានេះពេលដែលអាកាសធាតុញ៉ាំងត្រឡប់មកវិញព្រៀងវាចេញកំពុងខ្លាំងព្រៀងដោយសារអ្វីដោយសារវាមានអំណាចកាត់ជាយូនីតដើម្បីឲ្យងាប់តាមនឹងទៅឬដូចគ្នាប្រសិនបើវាជួបអសន្នវានឹងកាត់មួយដងមកកង់ងាប់ចុះមួយកង់ហើយវាអត់ទៅធ្វើខែវាចាប់ដល់រក្សាមកកដុកមើលតែទប់ទល់មកទៀតវាចាប់ដល់កកលខ្លួនទៀតទប់ទល់មកទៀតកកលខ្លួនទៀតរហូតដល់សល់សំបីតែសល់តែឬមួយពេលអាកាសធាតុសមស្របមកវិញវាអាចមានជីវិតថ្មីកើតឡើងវិញអានេះជាដំណើរការផលវិញអញ្ចឹង
จังรอการวิจูบิบัตเวียนนั่งบอกพลิกตุ่นตีประจานสายตัวเวียนไม่ได้ได้กึศยอคลุนรูริ่งริ่งคลุนปิดรูเอาแต่ทัดขนมอ่อมลองเกล้าแต่อ่องแก่ครั้งคือวิอพชียิมมันได้จัดการตุ่นเต้าให้เฉยวิพชียิมมวยยืนนิดมวยยืนเดชสากาบุยังไปการนั้นตึ๊กก้าวนกขนมไหนเพื่อไอ้ดำนาการึบัตสมัติเวียนไปนั่งยืนไต่ตัดคลิกการลุกลงมาวิเคราะห์ปลอกไหนปัญหาสู้วิมินชีวิตนะวิ่งนั่งวิ่งชีวิตบนโต๊ะขนมแหลกนะมวยการแหลกนะจำสั่นแหลกนะสีปัดสีเคลียร์ยาวมัดฉับบอกแต่ทำติ๊กติ๊กชีเยี่ยมแหลกซาไปไปเรียนนั้นรวบบันไดไปไปเรียนรวบจำไปไปสองสองยังนั้นยังยืนมีเรื่องปะมันติดมวยเทียบแปะปอนจะมวยนั่นตื่นให้ปะมันติดขนมใดนั้นคือยังไปใจดึกดึกหลังเช่นดึกปะปอนดึกเรียกปะปอนดึกเชื่อพอปะปอนขอกขึ้นเราเรียกปะปอนดึกเรียกให้ปะปอนดึกเชื่อพอตอนมันเทียบบางที่บางใจจมูกนั้นโดนลบเป็นดึงโรคเชื้อปนลื่นแต่แปะปอนจมูกในการสร้างธรรมปุ่นการบรรลุในธรรมปุ่นยึดใต้แต่เป็นบรรจัยจิตปีประเพณยังหรือยึดระบายใจปีประเพณนั้นโรคแบบน้ำพอตอนมันเทียบแปะปอนจมูกนั้นบรรลุในสร้างออกการเติมจิตเป็นคอลิโกสออกการเติมจิตเป็นคาร์โบไฮเดรตออกการเติมจิตเป็นปุ๋ยโปรตีนนั่นคือบรรจัยจิตปีที่มุ่งโรคเชื้อได้ส่งซ้อมธรรมปุ่นนั่นหนึ่งส่วนโรคเชื้อมุ่งจมูกคือวิ่งและสร้างธรรมปุ่นตกเรียกซาสันซอมฮาสันซอมธรรมปุลและจิตตุ่มรุงกับโบยเตรตุ่มรุงฟลูโกตุ่มรุงโปรตีนแต่จำฮาตุ่มรุงสปอร์ตต่างหลายนะตกนอนสลับรูปเชียร์มวยจำนวนเทียบเวียร์ซาธรรมปุลในเวลาบ้านออกคลาดเชียร์โดยจิตสกอร์กับโบยเตรเอทีพีโปรตีนแต่จำฮาสปอร์ตต่างหลายนะเรียกซาตกตามปุ่มเมฆเรียกซาตกตามดอกน้ำยังเก็บมาจากจิตปีรูปเชียร์มวยเรียกซาธรรมปุลตกนอนสลับรูปเชียร์ตีปีเรียกซาธรรมปอลตกในระบบเมฆให้กันตรงไหนอะไรยังมองพิจารณารูปเชียร์นาคาได้เรียกซาธรรมปอลตกในสระยังเคยโดยจิตมงคลโดยจิตสามเอาโดยจิตสวายโดยจิตจันตีรอธรรมปอลวิผลัดบ้านรอธรรมปอลผลัดบ้านคือสมเอาแต่เลือกการสมโยกในระลอกบนลื่นบนลื่นการสมโยกการผลัดบ้านตัวเชียร์ฮามุ้ยแต่หาตัดคลิโกสหรือก็หาธรรมปอลสมรัยนั้นยอมสต็อกตกยอมปราการจมล้วนกันหลายในตรงปราการให้ยอมสต็อกจังอาหารสำคัญก็คืออาหารแต่เจียห้าบอกระบบเชียร์นั่นคือคลุยโก้หนึ่งไงเจียห้าทำโปรจังผลักอาหารได้เยอะได้เอาเบียร์ต้องอ่อนนั้นดับไปเอาเบียร์ต่อปราบ้านคือเจียคลุยโก้หนึ่งได้เจียตู้ตั้งระบบเชียร์เบียร์มันจะมาปราทำออกปราสาที่ถึงจำมวยนาดิก่อนดำเนินตึกท้ายดำเนินหลงห่อได้มีสโลกโยกถ้าเบาให้จมูกนั้นตึ๊กมีตายแต่การเราซีโอทูไอ้วิตาซีโอให้นั่งซีโอทูวิตาซีโอทูวิปการตัวนี้ซีเอชโอได้คายจะยิ่งสกอร์เราแทนเราต้องมันจับมาตือปราสาทที่ติดกับมันเลยคือวิตาแต่ใช้วัดตึ๊กบุกจมูกนั่งกับเบาในลำห้องคือการจะยิ่งสกอร์ปั๊บแต่สกอร์มวยนั่งเบียร์ปราบานแต่กล่อมลองในการทำเอาปูรูรีมไม่จีบประจำให้ทอมนาเลยยังต่อไปสกอร์นั้นคลายจะยิ่งสกอร์มวยแต่ละห้องวิตาบุกสั่งโดยที่บุกจมูกไนโตรเจนนำไปคลายโดยที่บุกโปรตีนบุกไอ้นั้นบุกจมูกไนโตรเจนบุกจมูกฟอสฟอรัสบุกจมูกเซนซิทีฟแต่สารที่แต่ยึดตั้งนั่นตั้งใดนั้นนำไปออกคลายโดยที่สารที่แต่วิตาการสำหรับโรคริมในจิตวิทยาเราอันนี้คลายจิตวิทยาเพียบสมรรถเพียบบ้างไงนั่งกรองนั่งไงแต่ต้องบ่มพัดมันจะบักมีไอ้ก็วิบากสกอร์มาได้พอได้สกอร์นั้นก็ต้องมองมันปิดรู้ไอ้ปีตสกอร์มวยวิตาใบใจตามปีไอ้เซนชาร์จย่างเบียปั้นได้วิตรกาลำบงวัตถุกิจกรรมคือสกอร์นั่งบนเกย์บัดต่อมาภาษาที่จึงจำแต่งดอกบัวดอกใบบุปผีใดใดนั้นบุกซ้อมจมูกในสกอร์นั้นมันยังไงการเติมจีโปรตีนเติมจีออนซิมเติมจีฟาตติอาซิดเติมจีกระมูลเติมจีเวกเติมจีไอ้นั้นคือดำเนินการเมาปีดำเนินการนั้นให้สำคัญว่าตีบรรจบพันปีวิกฤตเอทีพีมีในตัดการฝันลับทำมาโอลสกูตกนั่งแต่งนองยังประสานบาร์ออดมิบันดื้อเกิดตายแต่เคยแต่รูปเชียดได้แต่ซาธรรมปุตุกนั่นสลับจงกราวหรือก่อนสลับกระดาษสลับลำบุ๋มตายแต่เคยมีพอมาปอดปุ๊บเตะหอเคยจะมาฉบับโดยจิตสามัญกลมปุ๊บแต่ยังพลายให้ประสันมาบ่นโตเพียงใบไทยจอบจอบนี่เดินเนี่ยมันลื่นวิ่งหนึ่งมีอะไรกันล่ะวิ่งหนึ่งรูปพลายสามัญรูปฮาร์ดแวร์ไว้รูปดอยซาขณะเป็นแต่มีเพียงบ่นโตวิ่งอดเนี่ยธรรมปุตุกแบบทำไมบานเต้ยังขณะไปนู่นรู้กิจนู่นวิตรบัญชีครัววิ่งอ่อยรู้น้องน้องเรียบโดยการรู้จำสั่งรู้โดยมัดฉับรู้โดยสิปัสสิเคลียนสันซ่องใจธรรมปุลยังพลายตระบังดอกธรรมปุลได้เล็กซาตุกนั่นสลับจังกราวนั่งอยู่ตรงปราบเป็นแต่ปราบรบวิ่งนั่งจมรุกนี่คือยังเคยยังบ่อยแค่ตอนไม่ผลลึงมาคบดึกเนี่ย
ปรเซ็นต์แบบเพียงเราแต่บรรทออปัตย์แต่บุคคลวิปราไปอยู่ดิบุคคลเพียงบรรทออผมเออไงอัตตอนสมัยพอปะปอแต่บนเดอร์สามเอาตัดใบไงยี่คือให้ยึดเคืองยังจะกี่บันจะทาเปียกปอนจมูกหนึ่งกระลึกตระบายใจรูปจิตนะได้สุนทรธรรมอภูลได้เปียกปอนจมูกหนึ่งอาหารธรรมอภูลตกมันสลัดให้เราตกมันปุ่มไปโอเคยังสามเอาจะเคยชิบะให้ปรเซ็นต์บอกไม่บรรลุตัดใบไงวิ่งรูปแค่ตรงนี้มันเงื่อนช้าเลยยังจุรอชนะมันเช่นชนะนี้ก็ยังเขินแล้วการกองกองบนโต๊ะเพียงการจะจ้างสามารถรูปโตเป็นใดเลยทราบไว้เลยทราบถ้ามาโป้เลยจะสต็อกตกนั่นสักจังกล่าวนั่นวิ่งมีกล่องนอกวิ่งมีด้านกล่องนอกยังเป็นแต่อัดมีบรรลือบนโต๊ะเป็นใดสมาร์ตนั่งวิ่งอัดบันผ่อนลับนอกไว้ในถ้ามาโป้ทำไมสำหรับจังโต๊ะสกัดทำไมปล่อยรูปเรียนมีจีบบนโต๊ะยังวิ่งเท้าปลาถ้ามาโป้จ้างได้สต็อกตกนั่นสักจานนั่งอยู่ตัวปลาจังสักจานนั่งอัดส่งอัดส่งบังชนะนั่นเองยังจังโก้ระบายอยู่โก้นั่งหนุ่มจะได้มีเต็มสมบูรณ์ทางพ้นเนื้อเลยสลับบ้างจะนั้นปมเมย์นั่นแหละบ้างอันนั้นสลับรูปเชียดได้รักษาธรรมปุ๊บตกนั่นสลับจมพ้นรูปเชียดได้รักษาธรรมปุ๊บตกนั่นปมเมย์หรือก็นั่นตรงนั้นอุตระดูจิตหนาวดูจิตหลงตงดูจิตอะไรเอาแต่รูปเชียดนั้นแต่เจนพก้าเราตามปมเมย์ยังสามเอาไปจิตรูปเชียดเจนพก้าเราจ้องตรุยสไฟสไฟเจนพก้าเราจ้องตรุยจากที่เจนการเราจงตรุยต่างงานเจนการเราจงตรุยรอรูปจิตนั้นในเจนการให้ออลพอยเราจงตรุยคือสมาร์ตเรื่องเรียกสาธารณโน้ตตรึมสลับสลายรูปจิตนั้นในตอนพลายตามปุ่มเมฆหรือก็ตามดอกน้ำเบียร์สาธารณโน้ตตกตามปุ่มเมฆในดอกน้ำยังเป็นพอยอย่างนั้นยังแต่เคยนะรูปจิตนั้นในส่วนซ่อมธรรมโพลเรียกสาธารณโพลสต็อกตกตามปุ่มเมฆในดอกน้ำแต่เป็นธรรมโพลนั้นมีกระอิงยาวมีกระอิงสต็อกธรรมโพลบางชั้นจิตสลับห้ารูปจิตนะแต่สต็อกธรรมปุ่นเราตามปุ่มเมฆในดอกน้ำตายแต่เบียนเปรียบเชียงรูปจิตแต่สต็อกธรรมปุ่นเราต้องจ้องสักอุตสาห์เมาโยตสักจ้องคลาดตะปลาธรรมปุ่นดอกจึงสักจ้องคลาดตะอ้อคือรูปฝ่ายตายเบอร์ตะเรนหรือก็ขนาวหรือก็ลองก้องเบียนตาปุ่มเมฆมุนตะโบงเปย์แต่วิอัดเมียนธรรมปุ่นจูดไหมเบียนหนึ่งโยธรรมปุ่นตาปุ่มเมฆแต่เป็นสองสองตุกโยมาปลาตามสองโตตามบ่งปวงฟลอร์เอ็มกระลอกตะลีตรงหน้าได้แต่วิบัติซอธรรมโพตุกนั้นแต่จิตตุงสกอตังไม้นั้นไม่ยอมปราบเป๊ะแต่วิปราบอ๋อวิมิสต์ตุยธรรมโพสลักบ่ตอมาตีบ่ตอไปปูเมฆวิโยปิสลักสลักหน้าแต่เราเจ็บวิบัติพอดูโยสลักนั่งปราบวิทอปีโรคเจ็บแต่คลายเราจงเมฆคลายเราจงเมฆวิมิสสมาธิตรึมแต่โยตรึมสลักนั่งเต็มพอดปิสลักจงกราวนั้นคือรูปคนคลายนั่งแต่เบอร์แต่เรนอัคนีรูปตียังแต่จะสังเกตคือตามเบอร์สังเกตคลิปบนโต๊ะก็มีบริษัทไปบนไทยก็คล้ายแต่เรารู้ได้โดยทราบไว้โดยสัตว์ที่มุ่ยดินมีสมรรถภาพโยธามาโพลปีบุกเมย์โยธามาโพลปีดองน้ำหายนั่งบนโต๊ะปีนั่งบนอ้อบานในโยธามาโพลปีสลักสลักตะโบโยสลักชัดที่มุ่ยบนโต๊ะประเทศโยสลักชัดที่ปีบนโต๊ะประเทศโยสลักชัดที่ใบเคยรู้ประเทศแต่เรนคลาสคล้ายแต่เรนต้องจบดังน้ำหรือเปล่ารู้สลักอ้อนี่ตรงนี้ไหนจะมันคลอบเคยโดยบังพอกนะแต่เรนอ้อสลักอันนั้นคล้ายในจบนี่ที่กระตาแต่ยังเมื่อขึ้นประจักษ์ให้พออย่างเช่นยังบางยังตายแต่จองหรือยิ่งท้าปลอดสั้นบางยังหรือยิ่งอ่อนปีปุ่นลื่นดับไปสร้างธรรมผลคือยังกลับตึ๊บปีเรื่องท่าโรคจิตมุดพลายในจองเมฆหรือก็โรคจิตมุดยึดพลายในปู่เมฆให้ดำนาการให้เขาคนหนึ่งจังโอเคตรองนั้นในสังขารปรุงมีในฐานรอดปนลื้อแต่มีวัตถุมีการล้างสมาร์ตนั้นกลมปุ้งอ้อยรูปจิตนุ่งดอกนาคาปลอกอะไรให้นั้นผลัดธรรมปุ้งแต่ปลาปลาปัจจุบันให้นั้นตึงสต๊อกตกยังประสบปัญญากลมปุ้งผลัดสลักนอกขณะไปนาบุยหรือก็ผลัดคล้ายกับคล้ายกับเป๊ะแต่มีป่ามาติดช้างให้นั้นปัดปนลื้อวีนั้นมีพอปะปอโดยยังใบใจจิตปีแบบจังยังสำหรับในประสบปัญญากลมปุ้งวีนั้นมีพอปะปอดอกดำนาคาลุดหลอดวีนั้นเขาปลอกอะไรในการหลอดโดยสารของน้ำบนลาตีให้นักผ่านรักษาที่จึงจำมันปลอกกันใดให้อาหารทางวัวใดสมโยกมันปีมันลื้อคือมันกรุกร่อนยันเท่าไอ้แฮดโดยจีสลักจะเรนนอกขนาดไปนี้โดยนกกระเบียสลักย้อมทองทอยคนอภิบยืนตัวสกอตตาไปทองทอยคนอภิบคนอภิบปัดสังเวียนยันตึกท่าสมัติพิบก็เป็นนักสาวโดยสารไอ้โดยสารอำนาจปรมาตึกตามขนาดไปไคล้ให้ควักคนลื้อนอกขนาดไปนั้นนี่จะแฮดจะยืนตรงไหนแต่นี่เยอะมันอาการเรื่องเพลียงเรื่องบันลือบ้านนี่ปัจจัยยังต้องอ่อยยุ่งพี่ดำนาการออกนั่งดำใบอ่อยเชี่ยมต่อท่าปลอดสั้นมาดำนาการปลอกได้หมอกวิ่งแต่ยังต้องเฟื่องไว้ที่จมบอกพี่พูดดังเสียไว้ให้สังเกตเมื่อเป็นบรรทบตึกตั้งแต่การเก่าอักมีสัญญาลุ่มสลักอักมีสัญญาลืมสลักเองกล่าวถึงมีบันลือท้ายตามมวยท้ายเพลียงหมอกวิ่งจับเราสักลืมให้ดูสลักนี่ที่สัญญาได้ยิ่งขึ้น
จังยืนตรงจักรกาวิ่งขนาดเป็นนี่ไปบ้านพิเศษเป็นแต่บอมออนจนไม่ได้ยืนกลัวกลับสมกลัวให้ชีจุ่มแน่นดังทำไมมวยเทียบแต่พลื้มได้เป็นแต่ยังเมื่อเธออย่างปีอาการรักษาทำของปูสต็อกตกเหนือสลับน่าจะถัดดังท่าตาดำน้ำไอ้คลาสได้วิ่งรักษาทำของปูสต็อกตกเหนือสลับให้ยืนมันดังท่าตาลำน้ำในที่คลาดได้รักษาทำของปูตกสลับให้ตกปูมวยดาวตามวิ่งเทียบจึงยืนถัดดังลำน้ำจึงปีแซงเป็นแต่สำหรับจุ่มแน่นดังมวยนี้ได้บอกโอนถ่ายโยนดังหายมันหลักบาลเลือกลางปีจังหวัดชานหายแปะปอนจมูกนังเพลียงจุกจอมตักดับนักกุลแล้วก็บัสนที่ตัวเรนบาเยอร์ตักดับนักกุลใต้ยังมีวิธีสร้างนะโดยจ้างนักข้าวตักดับนักกุลหรือโง่ยังไงก็หมายตักดับนักกุลกับข้าวโยกได้ปูนจังหวัดหมายเป็นดักกุลแล้วก็หลักบาลจีจีบัตรปีศาจแต่เธอยังไม่ทำไมឥឡូវយើងមកយល់ទៀតវិញហេតុអ្វីបាក់ទឹកដក់ហើយទឹកដក់មានផលប៉ះពាល់អ្វីនឹងពាក្យថាទឹកហើយនឹងនេះនឹងទឹកដក់មានផលប៉ះពាល់អ្វីគឺគ្រាន់តែមានពាក្យតែមួយម៉ាត់ទេការដាក់បរិមាណទឹកកើនធ្វើឲ្យបាត់ខ្យល់បាត់ខ្យល់អញ្ចឹងប្រសិនបើយើងយល់ឃើញពាក្យហ្នឹងដំណោះស្រាយផលយើងការដែលយើងដាំតរេឲ្យរស់រៀនមានជីវិតល្អសុខភាពឬល្អដើមល្អស្លឹកលូតលាស់ល្អគឺអាស្រ័យពាក្យបើយើងនិយាយមួយតំបន់នៃដីគឺត្រូវមានពាក្យតរយៈភាពទឹកហើយនឹងខ្យល់អញ្ចឹងប្រសិនបើទឹកនេះមានន័យថាស្មើទឹកនឹងលើខ្យល់អត់មានខ្យល់អញ្ចឹងតរយៈភាពរវាងទឹកហើយនឹងខ្យល់ត្រូវតែបាឡែនគ្នាឲ្យវាមានភាពរយស្មើគ្នាអានេះសុំមិនសុំឥឡូវសុំយើងនិយាយថា structure នៃដីទាំងមូលយើងអាចនិយាយថា25ទឹកយើងតែតែទិញរត់មកហើយអ្នកវិទ្យាសាស្ត្រគេតែទៅទិញរត់មកថាដើម្បីឲ្យ structure ដីយើងសមប្រកបដំណើរការលូតលាស់ផលដំណាំល្អត្រូវតែ25ទឹក 25% ទៅមកពី 5% ខ្យល់ 45% សមាសធាតុដីហើយនិងសារធាតុចិញ្ចឹម 5% គឺ OM Organic Matter Organic Matter ក្នុង 5% ហ្នឹងមាន 2.5% ជាពពុះមកមកពុកផល 2.5% ទៀតនៅក្នុង 5% នៃ OM ហ្នឹងមានពុះដូចជា Fulvic Fulvic Acid ចឹងអញ្ចឹងអាត្រង់នេះវានៃរួមធំនៃ structure នៃដីដែលមានគុណភាពល្អសម្រាប់ដំណាំដំណើរការល្អតែត្រង់នេះបើយើងសង្ខេបត្រឹមតែ2ម៉ាត្ររវាងទឹកនិងខ្យល់សុំឲ្យមាន 50-50អញ្ចឹងតើមើលតំបន់ហ្នឹងបើឃើញទឹកលិចមានន័យថាមានតែទឹកឡើងខ្យល់អត់បាឡិនគ្នាបាទរូបជាតិដំណើរការលូតលាស់ល្អតតែទឹកហើយនឹងខ្យល់ស្មើគ្នាអត់មានទឹកច្រើនជាងខ្យល់ខ្យល់អត់ច្រើនជាងទឹកទេអញ្ចឹងពេលដែលបងប្អូនយល់ឃើញពីហ្នឹងបងប្អូននឹងគិតថាត្រូវធ្វើយ៉ាងម៉េចដែរចុះបើបងប្អូនយកបញ្ញាណាចុះបងប្អូនយកដីទៅចម្រើននៅនគរវាដើម្បីទឹកបែរទៅពីទឹកត្រាំនគរទឹកដក់នគរសុខថាបាត់បងខ្យល់ហើយប្រសិនបើយើងដាក់ដីកាន់តែក្រាស់នៅក្នុងពេលហ្នឹងត្រូវបាត់បងខ្យល់ដូចគ្នារយយើងចម្រើនដីចូលទៅនឹងគល់កាន់តែក្រាស់ធ្វើឲ្យខ្យល់កាន់តែខ្វះសំដៅនៃត្រង់នេះគឺខ្យល់តំបន់ដែលមានឫសពីព្រោះអ្វីដែលយើងនិយាយអំបាញ់មិននេះខ្ញុំព្យាយាមបដោតទៅលើពាក្យថាឲ្យមានតរយភាពរវាងទឹកហើយនឹងខ្យល់តំបន់ដែលមានឫសអាតំបន់ដែលមានឫសវាមិនមានប៉ះពាល់ដល់ដំណាំទេវាលិចមិចវាអីឬមិនទេតែសូមឲ្យមានតរយភាពរវាងទឹកហើយនឹងខ្យល់តំបន់ដែលមានឫសបាទបងប្អូនខ្លះក៏ស្ដាប់អត់យល់ថាលោកគ្រូថាទឹកចោមជោកចោមដាំតរេរកើតតែតទៅពេលនេះគេដាំដល់ព្រឹកនៅក្នុងខ្សែកើតទៅមើលតំបន់ណាមានឬអត់មានពាក្យជោកចោមទេខ្ញុំអត់បាននិយាយថាទូទាំងដីតំបន់ដែលលិចទឹកមិនអាចដាំបានទេគេមិនចង់និយាយអញ្ចឹងគេនិយាយថាតំបន់ដែលមានឬមិនគួរមានទឹកច្រើនជាងខ្យល់បាទយល់ហើយបងអញ្ចឹងដល់ពេលនេះបងប្អូនចាប់ដល់ពេលកាលាគិតអញ្ចឹងចាប់ដល់យល់ថាត្រូវធ្វើយ៉ាងម៉េចប្រសិនបើនៅសុកសុកយើងទឹកលិចនៅនគរយកដីទៅចម្រើនពុបពុបដើម្បីបាត់ទឹកនេះពេលនេះវាបាត់ខ្យល់អញ្ចឹងបងប្អូនថាស្វែងយល់ណាពាក់ព័ន្ធជាមួយនឹងតំបន់ទឹកនៅក្នុងតំបន់រៀបនឹងសំខាន់តែបងប្អូនតែយល់ហ្នឹងគឺពាក់ព័ន្ធជាមួយនឹងទឹកហើយនឹងខ្យល់ថាម៉េចឲ្យមានតុល្យភាពអញ្ចឹងបងប្អូនខ្លះគាត់ឮថាថាម៉េចក៏ឲ្យវាជួមទឹកប៉ុន្តែផ្លេចគិតថាខ្យល់ថាវាខ្យល់អត់ចឹងឃើញបងប្អូនខ្លះគាត់ដាំតរេនទូចទូចឮគេថាលើដាក់ដីទៅដើម្បីកុំឲ្យវាជួមទឹកលុបដីលុបពេលលុបដីហ្នឹងគឺមានន័យថាបាត់បង់ខ្យល់បាត់បង់ខ្យល់បាទបាទអញ្ចឹងបងប្អូនការប្រកដីអត់មានការឡើងអញ្ចឹងបងប្អូនត្រូវយល់ណាហើយកត់ចំណាំឲ្យបានថាឲ្យយល់ស្វែងយល់អញ្ចឹងវិធីសាស្ត្រកែឧទាហរណ៍របស់អូនជ្រុលជាដាំជាកន្លុកហើយយើងនិយាយថាដាំជាបាត់ជាផ្ទះផ្កាអញ្ចឹងការដាំជាផ្ទះផ្កាធ្វើឲ្យបរិមាណទឹកក្នុងថ្ងៃណាមួយប្រសិនបើបរិមាណទឹកកាន់តែកើននៅចំណុចបរិវេណទីតាំងចំណុចដែលកំណត់នោះទឹកវាតែងតែរត់រំកិលទីមកទីទៀតអញ្ចឹងទីទៀតតែជាតំបន់គល់ធ្វើឲ្យទឹកនឹងត្រាំអញ្ចឹងប្រសិនបើបងប្អូនគិតថាមានបំណងថាកែកុំឲ្យមានទឹកត្រាំនៅនគរដែលជាហេតុញ៉ាំងឲ្យតំបន់ដែលមានរឿងហ្នឹងខ្វះតរយភាពរវាងខ្យល់និងទឹក
บางคนเหมือนทายกได้ตัวจับรับเรียบเรียบมาเลยแต่ถ้าเล็กนักแต่เล็กโดนมันบางคนเราลงไปที่โชว์ปกวิ่งเต็กไอโฟนเจนพี่ดำมอนแบบดอกนุ่งสั้นปองโฮจิตตุเต้ายืนแต่เรียนยังแต่จะยอมกึศทางน้องวิธีสร้างการตามมันเยอะยืนไม่ปลายปลายเม็ดปลายปลายก้นให้น้ำมันปลายตามารอปลายก้นจังยืนรองเจนพี่ปลายตามารอปลายก้นปลายก้นจนตัวปลายเม็ดทุกไอ้บ้านแบบดอกตึ๊กเจนพี่ดำบอลมีดึงนั่งหายมาต่อมาเทียบปันยังกึศจะได้แค่แต่ครูไอ้ตึกตามประมาณโนตินุคือโดยสารยังดำจิตนกกันนาบาดเตี้ยยังหรือว่าหาตักเตี้ยพังงานยังยังเรารอวิธีสักเธอไม่ดำมาไอ้เตี้ยนกกับลายมาเว้ยคือยังมีการอุตส่าห์จมร้านในน้ำดำบอลในตีนกนั่งมันเป็นยศตั้งแต่ครบเป็นปีตรงนี้มันเป็นของครบจมนวลมันเป็นของครบตีนกไอ้ตัวจ้าในคราบนกจมเราปีตัดตอนลบได้ไอ้จักไอ้สมาของอ่านนักการที่ลบสมาในในการนกแต่ตอนนี้ยังจอมสำนักหรือการจมร้านในยังชี้ยืมจมราในนาทีนั้นออยมีนของปูสมานาทีธรรมดามันแต่ปีจมรานาทีนี้ยังอาการยอดมูชน้ำปีต่อไปน้องเรียงรองไปน้องไปน้องยังเหมือนเริ่มไปดอกซองถิ่นไม้เด้ดอกซองถิ่นไม้เริ่มไปดอกซองถิ่นไม้ออยเริ่มไปดอกซองถิ่นไม้คือว่ายังบอกการปีตักช็อตการนายยังนักได้ชราเฟสนี่บักช็อตยังมาสุดนายยังมาสุดนายไม่เคยแซ่ตัวสุดนายนั่นคือแต่แซ่มีบางคนยังคลาดว่าเลงดำดำหายตระเรียนบางคนอักษรอ่อนเราเป็นอาเซอร์หรอกี่ทางเธออยู่ได้ตลกปูกลบ้านจังกว่าจะรถแต่อย่างใดต่างแรงต่างแรงมาได้รอนะอยู่แต่จับปูกลไม่จับปูกลดาวจะให้บ้านทำอะไรตะเกียบตะตะจะดังเรื่องจับจับเลยดาวจังกว่าจะจำไปเจ็ดทางเธอไม่ก็หมายแบบบอกช้าแต่กำใดสมัยมันก็เคยเฉลี่ยโดยที่มาริกาปีสมัยแกบอกว่าชนะมันยมอาซาก็มาริกาบุ้งมีปัญหายมอาซาจบตัวจุยบอกโอนจากการมาริกาไม่เคยตัวเบอร์ทัวร์จังคือก็อยู่ได้ตัวจับรักกลยมตัวเคยตัวกล้าจังกายเช่นปีพรุ่งเป็นเด็กคนดักตอนนั้นไปวัดออกซิเจนเราเป็นนั่งไงเวียทุกคนดมบอลแต่เวียรึวัดปีออกซิเจนกันเลยบ้างจังอย่างเช่นพักคือเริ่มต้องติดแบบบ้านได้จุดปูรูปจีบแต่เมียประเภทหรือประปอนหรือถึงจังครูนเวียนั่นคือเท่าจังร้านได้ลบครูนเวียเหมือนเริ่มต้องติดแบบไหนบ้างไม่แบบบ้านที่เบอร์ที่ตลอดความช่องยมในที่อันละมาถ้าเริ่มมาจังได้มาจังได้บ้างมาจังอยู่มาจังได้บ้างได้บ้างยันยังเชื่อเย็นจมร้านจะปีไปนอนได้อยู่ต้องมีทางล้างมอสฟ้าไว้เนี่ยประชาชนบางคนมาโจรจีดามและกันนะแต่กาไปให้มันเราทุ่มไปน้องออยปิ้งมาสมองเองอันนั้นกรุ๊ปนั้นได้เมื่อตะบอลคลายโดยจีตะบอลเรากบโป้สถานอภิปรายสายทู่ยันก็เพื่อจิตแต่งานจะกระไรแต่เราสกินยิงสัญญาการลาปีรุ่นตึกนุตรบ้านถล่มดอกลื่นแต่ภาษาปัจจัยเต้ยังนำมาอย่างไรก็กู้กุมปล่อยให้ตรงนั้นปีรุ่นรึในดงรึในทุเรศรึกระลุกจีนน่าได้จีบประเภทรึเรียกกีตายแต่เคยได้ปลอดสมบัตินมนากาดงนกต่างหางปราออกเซนตายอยากเป็นตะใบเมาวีนังงินพอปะปอดดงนาการุ่งหลอกทั่วอาการรุ่งหลอกประเภทครอบครองอะไรก็ต่างปันนั่งไงจังประสันบักอาของอ้อยติดดอกเริ่มปีใบเมาอย่างเช่นประสันบักเคยติดดอกเริ่มปีใบเมาปูจับจีนกาไอ้ชนวีเตอร์ไอ้ชกจีมุกกับปืนจีมุกไตรมอดไตรสามทำไมตึกระบาดจีบโกนอะไรบ้างอันนี้จะยิงตกฟืนยังนู่กับโป๊กที่แต่เคยนิยมฟืนยังจีบรถโดยแท้ท่าสถานใดนู่นที่นู้นคือที่สถานใดสัตว์ทูปอดกึศทางงี้นั่งระบาดทุกจังงี้ระบาดทุกจังที่เช่นกันนั้นใดยังมาจบจังบ้าจบไปกันปอดกึศทางงี้ระบาดทุกจังปัญหาอย่างนั้นไหมยังขอนักการระบาดทางปลอดสับมาปิดระบาดทุกจังนั่งโตแต่ตึกปิงไฮปีมองกรอยมองเราดอกบอลแต่ยืนรื้อนั่งเนี่ยแต่ก็เธอจีกับพายหรือก็เธอจีดาวจีกับพงานนั่งโจมผมบอลยืนติดตรำเราตีไหนแบนชั้นบันทางบันใจลองโอนสแมนโจทาตาดำน้ำบกเพชรนะได้เรื่องเล็กให้ดำน้ำบกเพชรนะได้เรื่องเจอบันจะตัวตาเรื่องเล็กคืองี้ของการลองกรุบเลื่อนเชียงเกลให้มวยเทียบยืนใต้กระสุนเกลื่อนทางในกับโอ๊ตปุ๊บในแต่เรื่องเขาเนี่ยหรือประกอบด้วยเล็กด้วยนี้ปัญญาเกิดมาจากพิษทนตรงในการดอกต่างหากได้เหมือนปลาออกซิเจนอันนั้นเป็นนักกิเวนี้กับมวยเดียร์สไปซี่สไปซี่มวยนักกิเวนี้จิตละรูปจีคลังจีบประเภทหรือเรียกเม็ดปัญญาเวียทนในการดอกต่างหากได้เหมือนปลาออกซิเจนรูปจีตระการดอกต่างหากได้เหมือนปลาออกซิเจนหรือก็ดอกต่างหากเหมือนปลาออกซิเจนปูเอาขาดได้ที่เบอร์สันจีเอาขาดนั้นคือจีปูโดนเราสกไทยในขาลสันดีสันดีนั้นคือจีปูหรือทนให้หรือมวยนั้นอาจมีเทระไปเลี้ยงโครการดอกต่างหากดอยเหมือนปลาโอเซียนหรืออยากไปเว้นจีนทะเลมอนทองยังกิจกรรมไปจะอ่อมโบไปนี่นะยังเคยเน่าดอกบอลกระโปงยังแต่เคยทำส่วนนี้เนี่ย
อัดเศร้ามีปัญหาจมื้อหรือลุยหรือหรือลุยกลไอ้ดูมอนทองไปดิเอาคักให้ส่วนนี้นะหรือแค่นี้หรือก่อนเอาคักให้เป็นส่วนนี้ช่องก่อตอนที่มันจะใช้แต่ดูนี่ได้บันไดขอหนักช่องศึกษาผมเปิดช่องจังก่อนนี้ช่องสู้เนี่ยดำเนี่ยดำเราดำบอลกระโปงกระทาเอาคักสู้แต่ก็ติงปูปีนาเขากระทากระติงปูปีลีบุญจุ้งเนื้อสายบังช่องก็จะสู้ลีบุญจุ้งกระทาปูเอาคักให้ก็ไปนามาก็ตกแบบถ้าจะไปท้ายคือปูส่วนนี้ผู้อยากทำดีแต่ไปคล้ายโดยแบบนี้ด้วยบ้างคล้ายโดยที่ปั้นได้ปั้นได้ก่อนอ่ะเวียรู้จิตตัวตามหลงบ่อนในสมท้ายปุ๊บชนีในลึกนี้เป็นชนีธรรมดาชนีไข่ชนีธรรมดาแล้วประชันบาวิกาบาวิคล้ายนนบ่อนเกาะช้างคล้ายยังไงให้ช้างยังไงโดยกระโปรงยังไงตัวใบจะเอาขั้นในกระโปรงแม้ยืนตามแทบเส้นเหมือนความรู้จิตในกระโปรงได้ปีนู้นรู้จิตเหมือนยันคือเกี่ยวกับตาแก่ฮาวาอาการสถิตหรือก็ปัญญาการที่เนี่ยยังไงการตึกดองมวยนั่งจากตึกปีดาวมวยนั่งไงคลำปีดาวมวยนั่งตกตาโดยตามหลังบอลบ้างยังยังอาเคยทาเนากระโปงประสันบากรดำกระปูเอาฮักก็เธอจิตจะง้าอัดเศร้าจูบไปหาหมาเนี่ยตายบนหมอนท้องคือจูบชาวแต่รอตัวใบที่ยังน้าเข้มเนาแต่กอบโตรเนาปีกก็เคยทาเติมมีนต่อจากพิบรวิ่งตึกให้หนึ่งช่องจองนำอยู่กับเพชรกับกระดอยจะงากระดอยให้เนี่ยคลากอดรอท้ายก็จะดำยุ่งจุดวันก็ทักน้ำแต่เองจองไอรูนออต้อแต่เลือกตู้แต่งต้องบอลก็คล้ายเหมือนรับการเลือกตู้ผู้ติดยังนี่ชีจุดนัดมุ้ยแต่ที่เขาจะชีจุดนัดมุ้ยแต่ยังหลงโลกในการโยนดังผู้ฮะรอการหลงโลกในการโยนดังผู้นี้วิ่งเหมือนพอหลับเพราะด้วยมันได้เอาไว้ในจงนายเขาปิดคาบนายังยนการโยนบาดยังการในตู้จงนายในคลาสก็เราทัดมันต้องจมเรียจิ้งกลมหล่อได้ประเภทระบายตึกหล่อได้ประเภทระบายสักระบายตึกหล่อปัญญาก็ต้องจิตเลือกตู้พูดเรื่องมีความน่ายังเคยก็ฮอตในการจังไรในการเลือกตู้แบบจังสรุปมาวิธีในการดอกใส่ปัญหาแต่ก่อนจิบวยหนึ่งตึกได้ฟังได้จบหนึ่งดามกลุ่นเลยเนาะคือยังถ้าแต่โยนบางช่วงบางปีต่อจากเพียบเป็นตึกหนึ่งเช่าจังดามใบอายุเรียนมีสมรรถเพียบคือทำไมอายุมีเช่าบางคนอาจสังเกตเปลี่ยนนั่งให้มีจุดนั้นดังการให้เด็กพี่งานไปช่องแต่บางคนคงมีแบบแม้เป็นในท่าอัดเคยตึ๊บเรื่องรีคูลเนี่ยอัดเคยตึ๊บยืนเมื่อถัดตาใดบอกยืนนั่งตาชอให้ตึ๊บมีโตจากเก็บอ่ะนะครับก่อนจะใดตะกรบหลบปับยังไงอัดมีตึ๊บบอกว่าแม่ส่วนแบบชอบมีอะไรยืดท็อกชอนบางยืดท็อกชอนบางจังวิธีเดินดอกซ้ายบางคนจะดังให้ทางบริษัทเจียตัวเองบางทีไปชมจมวันนั่งรองกรงในเป็นได้ปุ่มกับเพลียงหรือแบบตัดเฉินนั่นคือยังไอชอนเจียจีบโล่จีบโล่ดับไปหลงดอกตัดนั่งเจ๊งดับไปถึงนี้ท้ามีชอนแต่บอกอักษรที่อ่ะน้องคือไปชมไปไงใจร้อนก่อนร้อนได้ก่อนเลือดใดแต่ร้อนลุ่มร้อนดาวนั่งนำไปกับมาถึงติ๊กอันนั้นก็จะไปงานแบบฉันชีดอกน้ำสไลด์สำหรับบอลโอนในขนมถุงลองระดับการเพลี้ยงดามินฉันคือบอลโอนแอ๊ดพี่ยิ้มทำไมชดชดจมโอ้ดามไปทำไมติ๊กเจนดามติ๊กเจนดามไปทีนี้อามิพชอลการไล่หายจีนเวียงการยดใดตึกหลบแทนแต่ฝ่ายพชอลกันแท้อัดมินเบอร์จองเบอร์จองลบได้ประปราปิจมราดได้เปแต่คราวิตึกเล็กหนึ่งหายหรือก็ตึกดอกตรามหนึ่งหายคราวเป็นนั้งบอมโอนอาจมราดได้ให้จมราดอับเฉินได้เหมือนทางใดบ้างฮะมวยทางใดบ้างแม้มาจุดเอาใดนะคือมวยทางใดเรียงรอจมราดมวยดองมวยทางใดยังมวยชั้นยังอายเงียนออกการจมราดลองใบดองยังเรียงรอในการจมราดคือมีนิทาเรียงรอเจนตรุ่ยเหมือนดองหรือก็ยังอาจสมดยอเจียเปย์บริเวณกับบ้านไหนหรือก็ยังอาจสมดยอเปย์แต่เคยลื้อลาบมาเลยใดนั้นจมราดตามมาลองกันតែតែឃើញមានរឹសឡើងមកលើដីហ្នឹងពេលដែលឃើញរឹសឡើងមកលើដីថ្មីដែលយើងចម្រើនហ្នឹងយើងមានពេលវេលាមួយដែលយើងចម្រើនភាសាទៀតបានជាទូទៅមួយឆ្នាំចម្រើនប្រហែលដែល3ដងហ្នឹងគឺសាក់3ដងហើយរឹសហ្នឹងចាំតែមើលបើអាចចេញមកលើដីហ្នឹង3ដងទៅ4ដងយ៉ាងដូចគ្នាអូខេអរគុណលោកគ្រូនេះជាចំណេះដឹងដែលចែករំលែកទៅដល់បងប្អូនច្រើនមែនទែនមួយទៀតតតងពន្លឺលោកគ្រូបើសិនមិញវាបើមានទឹកយើងអាចកំណត់ចូលជាចំអូចំអូចេញបានប៉ុន្តែដល់ពេលអត់ពន្លឺយើងធ្វើម៉េចโอเคปูเลยมันยังมีเยจุบอีกบัดนี้มีเบอร์ยังจุบเบอร์ยังในเยรู้พิธาเพลียงบังตอการแต่จ้าควักคนหนึ่งสำหรับเมื่อเต้าบินในไฮพอลแต่จิตดามไฮแต่ยังในการไฮนั้นก็ถักจิมูยังอะไรต่างก็ยังต่อไปกี่ปีคนลืมเซ็งติดนอนหนักใดหนักเซ็งอย่างนั้นนะ
ยังอ่ะมันยังชี้ยืมในใจนี่คือดอกน้อยสายปัญหาเราวิ่งตึ๊กเราดอกบอลได้มีดึ๊กยังหยิบชี้ยืมเธอจะไม่ดอกน้อยตึ๊กนั่งคอยเลื่อนได้เลื่อนตะบานชี้ยืมดอกน้อยตึ๊กเราตีดอกบอลได้มีดึ๊กได้กับโกงมีปี๊ท่าปัดมีนต่อจากที่เราวิ่งตึ๊กให้หนึ่งจอลเรารอไปที่สักดอกน้อยตึ๊กดอกใบคล้ายบอลไว้ได้มีดึ๊กนุ๊กมีปี๊ตึ๊กหนึ่งจอลต่อจากที่นี่bạn anh đang tìm muội và toàn mà tiếp dương đồng loạt sai từ cái ấp bình lưng ấp bình lưng chưa bắt ai tu đặt bồng cồn mai ấy bán đấy tại phần sân và đôi chiếc sạc ní đôi chiếc đồng nam vừa chôm đôi chiếc bẩn lại bằng khác thì ai ta cồn phơi nâng nhưng mà toàn đấy viên miên và xa môi khác thì ta từ vậy ra anh toàn đấy vì riêng bài này riêng bài bài trên biểu bài trên chương trình gì thì vẫn trong mình vô đẹp ta bị bẩn lưng là toàn đấy nè khác còn trong gì ta bẩn lưng bây giờ ta vừa sạc đạp.วิจิตรสั้นในยีองปีเสด็จออกยึดกิจต้องยีผลลืมเปล่าจะได้เอาแต่เมียนผลลืมถูกไปกี่มาพิชอตสการ์นี่ดำไปก็สการ์นี่สมโยผลลืมบ้านผลัดสกอผลัดขโมยเจ็บบ้านตีกรอนตะยกปูไม้ปูมอนตะนักก็วิ่งผลัดบ้านในที่นี่วิสมโยนี่ผลลืมในบ้านในที่นี่มันจะมาแต่ผลลืมเปล่าจะได้พอตอนนี้ผลไล่ได้กี่ตั้งนักลงโรงนักสกีได้กี่ชอบไปทมลื่นดำไปบรรจุจุดดีสานเกตัมปูนั่งนกนกโรงนั่งดำใบกระเบียดสมโยกแต่ปรึกแต่งคลายแต่งยกการนารอดการสมโยกกระเบียดการดูรอกระเบียดวิการระเบือนวิการระเบือนยังนาทีนี้สำหรับแต่เอ็มเยอะมาตายเฟื่องบ้านโดยจังบ้านเลยเยอะมาตายมีสมัติเพียบต้องดำปูเพลิงบัดมีสมัติเพียบบ่งข้องไปว่าบริคลายอันนี้เนี่ยตายอ่าวไว้แต่ยังมีคือมีแต่จะรอดงนาการลุกรอผ่อนเบียดประสันบาดจ้องกองอ้อยวิทัดนกนกอมลององกากลางหรือก็ทัดน้องๆอมลองลงจีบชีเยี่ยมดอกน้องนะครับยืดยืดและซาหลงนึ่งหรือก็และซาทำโพลงดำยืนเราบนแทนทำโพลออกยืนมีนพิบเกาะดำยังเราตีนี้รูปในวิจิตรศักดิ์เก็บชีเยี่ยมผ่อนลับอาหารทำโพลนั่นแหละแต่ยังเอาแต่อาหารทำโพลสมรักเนี่ยมีในแต่อาหารทำโพลสมรักคือมีในทางเก็บบ้านเมื่อหลงน้องในโลกจีบกล่าวปีวิสุทธิ์ยกในผลลือหาก็เอาปีวิสุทธิ์ดอกน้องกับฮามไปยกการเอทีพีหาวิการตัวกิสัยยังเกี่ยวกับการผลัดโดยจีโปลีแซกไรด์โดยจีอะมิโนโปรตีนโดยจีคลูโคสเองนั่นแหละสำหรับเอาตัวช่วยวิ่งที่พวกเกตันตะเคียนในรูปจีบประกอบนะประสันบาวิผลัดถ้ามาโปมันมาโดยออกนายคว้าคนหนึ่งหรือก็โดยออกนายมันมีต้นแบบพิมพ์โรวิ้งปีกราวไปหนึ่งเลยปีกราวไปหนึ่งเลยจอมสตาร์ตัวเลยตึ๊กเราหนึ่งไหลไฮนึงหล่อมคอหางเลื่อมเหมือนเบิร์ดโซโยซาทิตซาปิสักเตอร์นั่งเฟื่องอ้อยดำนาคาเวิร์กจุ่มในการบรรจุตีนบรรจุซาทิตถึงจ้ำเต้าสมโยกในบรรลือคลาดที่อาหารธรรมโปนั้นวิ่งเหมือนกันยังกิจเราจุ่มนวดด้วยอาหารธรรมโปสปันในมือยังยังตายแต่เคยทำในวิจิตรสักยังตายแต่ผลัดมาโดยที่คลีโกสโดยที่กระบวยเทรดโดยที่อะมิโนโปรตีนในยังไงบางตัวเดียวให้กิจตายแต่เคยเนี้ยประจำเหมือนปัจจัยโลกปีนี้มีนจิตรานจิตรานสถาบันกิตายจำมีแหละท่านในยิ่งวิจิตรเจ้าในท่านก่อนในยิ่งท้าวิจิตรเหมือนเป็นจิตรเจ้าแต่รูปพิบรุ่มรุ่มมาเต็มมวยจุ่มนวลท้องกิน่าวแต่อนุมัติท้ารอดำนาการรูปยิบรอเส้นบ่าวไม่ค่อยหาธรรมคนน่าวขนาดได้วิบัดมองการสมโยคในบันลึงแต่แต่ยิ่งน้อยอ้อยตัววิ่งคือมีนประโยชน์เหม็นกงท่าไล่แต่นำกับสกันในยิ่งผลส่งไปแต่โยสราบีต่อบางอย่างวิ่งส่งไปแต่โยสกอโซต่อบางอย่างวิ่งก็ตั้งแต่คืนนี้ประหยัดปุ๊บแต่ติดจานอัสไลต์เลยโมลิกิลตกห้องในโมลิกิลแต่ยังบรรจุโยสกอมาทานเต็มแต่วิจิตรโจดาวิจิตรบ้างของรัตนาตัวไอสกอมาท้าวิตรงเงี้ยเราวิ่งโมลิกิลทุ่นนึงโมลิกิลสราบโมลิกิลท้องนึงโมลิกิลตู้หรือไปยังอันยังทำโมลิกิลโตให้นั่งโมลิกิลทุกปู่หมดสักตรงเงี้ยไปตัดพี่โมลิกิลโตให้นั่งโมลิกิลกูบ่อยบางจุงการขนมสกอร์ยืนตอกนาแต่ยืนสกอร์ดังสล็อตไปตั้งแต่เงินโมลิคูลแต่สักลูกจิตตั้งแต่โมลิโต้จะเป็นจังแกนเม็ดสำคัญนักหรอปีนั้นแต่ยืนแต่บางจุดโมลิคิลปีนั้นให้บางกินแบบยืนสักกิจกรรมวิมิตรเรื่องหนุนนอโต้นี่เนี่ยจังการนั้นแกยกปุ๊บคลุยโกสปุ๊บโปรแต่ยิ่งปลาแต่เลือดลูกจิตนอกขนาดเป็นแต่รีออดมีนปลอกกระไดในดำนาคาหนุนนอต่างหากสุดยอดในตัวเลยรอการว่าดงนาคาดงนอกระทำสมโยคในบรรลุเพื่อไอสโตมาท้าบาติหรือก็มันบาหรือก็บาเหมือนทองยังนอตรงนั่นไงตัวใบจิสโตมาท้าก็อุตส่าห์ในโรคจิตในหมดสลักโรคจิตนั่นไงบาทองอย่างนั้นก็ร้อยกว่าตายแต่เงี้ยไปตายโมเลกุลโตหนึ่งโมเลกุลกู้ประสันบาโมเลกุลกู้ชามไปวิ่งเหมือนตายตามอย่างโจมาได้ไปพวกไอ้นอกหลายหมดสโตมาท้าวิสุญญากาศหมด
รอสุญญากาศวิอุกตีนบ้านในลมหอกันเก้าตอลแต่โมเลกุลสร้างให้จีโมเลกุลเต้าได้มันมีสมปอนเปปปอนยังกันละโจ้ตัวปั๊มปั๊มนั่นหมดสักกลายตัวบอลนั่นจีสุญญากาศยังมีตัวมีตีมวยปีขัดน้องแล้วมาอีกตีอย่างนั้นโจ้เต้าไปไหนยังมันขนาดโจ้เต้าเลยเหมือนบอกว่าไม่ได้โจ้บูบูได้เหมือนได้วิ่งเต้ารงจังนั่นหนึ่งกันเอาท้าส้มในมอเตอร์สตอมาคาดังสัตว์วิ่งระบบที่โจ้กระส้มหนึ่งหายเติมเมียนแก่ดำนาการสัญญาการมุ้ยการลายเนาจะหลอกระวิพนิษฐ์กาวสกาให้ในคลาวทีหมอดสตอมาธานั่นทุกอเมริกาหลงดินปีนตะบานยันเราบ่มลายมูลกินน้ำไอ้บ้านเหมือนเมื่อที่เราเจอตัวเธอปัญญาพิสมัยมดรอการบ่มลายมูลกินคือที่อาศัยในเรื่องการเวิร์ลจุ่มในการบ่มไม่ติดเคยที่ให้ทำไมบางไปกินรีคลาสอีกเราโก้ฉันจุ่มไหมโก้ให้โก้ที่โก้ให้โก้ที่ต่อมาจะบอกว่าถ้ารอดการโก้คือที่ดำนาการปฏิกรรมหลงโฮให้นักออกซิเจนในกราวทัวไอมีดในตึกโมเลกุลในตึกตะบันบ่มรายบ่มรวดแต่ยังเราใช้ในคลาสโก้บางปีจงพอหนักเด้งวิสุทธิ์สันแต่วิสุทธิ์สันจะมีแฮกมีทอร์เรียนจังบางเนี่ยยีสัตว์จะการผลักสาธิตมูจุ่มล้วนแบบไปช่วยบ่มรายโมเลกุลนั่นไงออยคลาสจะโมเลกุลมูได้สองรอบได้มีประสิทธิภาพโจตัวชีวิตนอกแต่ไหนสุญญากาศในโลกจีนจังโลกจีนดีมีสมัติภาพชีวิตโจตามสมบัติฐานพร้อมวินิสชีวิตโจตามจะหล่อร่นเฮยรถก็สกัดแต่ก็ในรูปที่เลือดสักกันอ้อยเลือดสมบูรณ์กันอ้อยมีแต่จะมีรุนเฮยเพราะฉะนั้นบางวิออดมินเสือรุนเฮยเต้วิออดอันต่ำนาการบรรจุตีวันเดือนเน่แล้วยังเป็นเมื่อรูปที่สายสมัยทางเดินให้เราไปมาเต้ปีกรอมนาตอนเลิกโดยทราบไว้ตีมวยโดยทราบอ่องน้ำในซักในสปีนหลบหอกตีปีอ่องน้ำในรื้อบรรจุตีใบอ่องน้ำรุนเฮยโน่ให้แต่เชื่อมเมียนการบรรลัตตีในออกเซนจินโจลทั่วไอรอการบรรลัตตีในออกเซนจินโจลทั่วไอมีกำลังในการเพรสเซอร์กันอัครยังอารอดหลังจากล็อกประห้องในการยาเสือรุ่งเฮยนั่นแหละมีสมรรถภาพเชี่ยวโจทย์ประสันภาษาที่มวยนั้นมีโมเลกุลได้สองสองดูเชี่ยแต่ชีฟให้โมเลกุลอัดสองสองก็อัดเติมบางชาติปีพุ่งเวียนมีระแวงเวียนมีระแวงเปียงโดยออมนายกับวัคซีนวัคซีนมวยนั้นวิธีออมนายเปลี่ยนโดยจับปุ๊บเฟตีอาซิดปุ๊บคลังปุ๊บไอ้ยังเวียนดำไปกาเฟียในสาธิตได้มันได้มันส่งกันเข้าไปจนถึงขนมจังวิมีการบันลักตีเวียวิมีการบันเกลตีเวียนบักในโรเปย์ยังเนี่ยวิจิตรศาสตร์ตมโบงก็การผลักออนนั้นคือชีเยี่ยมเลียบดำไปอย่างมีประโยชน์สมัยมดเกี่ยวกับเรื่องบางทางไม่เลียบติดทางเปิดตาเลียบตามตาตามมีประโยชน์หรอกสมัยมดทางโป้ก็เกี่ยวเลียบตามโป้เลยนะสาธิตออกมดตรงนับสาธิตไอ้มดตรงนับชีเยี่ยมก็เลียบตามโป้ยังเกี่ยวกับนั้นสมรักออยต้องบ่มไล่เลียบนั้นเอาไปโจมแต่สมัยนู้นที่ออกเงยตายอีกทีเด้อโรเบียงโดยการทำแต่ยังทำทำแบบชีวิตทำไมนึกที่มันเงยตายนี่กิจการตัวลี้อยู่บนน้ำมวยๆนั่งว่าคุณจะน้ำมวยโปรตีนยังพวกเรามาโดนนี่ตีลี้อันนั้นไงเสียเราไปกรอยตัวดีตั้งยังอาจกำลังกลับมาแต่เราไปกรอยมันก็ชีวิตเงยกันตั้งดำไปเอาเดือดซ่าเดือดตาเดือดซ่าเป็นสุดพิบเดียวพิบเท่ยังนาทีนั้นยังปราบพวกคลีโก้ซะนั่งไงให้ยังลี้อยู่บนน้ำซ่าที่เป็นชีวิตนอนโจ๊กอันนั้นไงตาซ่าที่เป็นชีวิตนอนโจ๊กเติมวิมีสมัติเพียบผมไปครูนวิ่งผมไปโมลิบตึกนั่งออยสองสลบต้องดอกนาข้าวิญญาณตะวันพระเป็นนักวิอัดปีอาหารทำมาโพลสมัติมีในทางวิอัดชองตัดยุนนาคาในการผลัดไอ้ที่ได้มีในทางวิอัดโจตะครองจัดการมาไอ้ที่ได้เป็นแต่วิตั้งคือวิรบตะตามตะปอนฟลอเอ็มนั่นคือวิบรรจุตะไหลนั่นควักขาดมองวิอัดตะการโจตะช่างใบโดยยืนทองมาที่ยืนในตึกบรรจุโจช่างใบสั้นคือสลักบางเด็กเราหนุ่มเหมือนลื้อดำสโลว์เวียนเต้บางเด็กจับตั้งผ่อนลักเต้าจี๊ดยืดใจใจแรงนะแต่เป้ได้มีอเมริกาสมโยกับเราหนุ่มเหมือนลื้อขายนี่คือจิ้งปลาฮาทาวโฮลสมรักนี่คือเป้แต่ปลาตั้งตรงไหนครับบัญชีโจ้ตัวนั้นตีบัญชีกาเวียตั้งปลาตีบัญชีกาเวียคือน้องกระไรสโนว์ในกันนาในสระสโนว์ในกันนาในสระคือจิตตีบัญชีกาทุ่มผ่อนดอกเสียวิ่งนั่งเหมือนจุ้นชายต่อเติมประการนั่นแหละปลาตาคนเดียวนี่จีรุ่งมั่วได้ยินเต่าจับร้องให้ยินตัวปลาตัวไปมีนประเทศมวยจุ่มนวลสถาบันมวยจุ่มนวลในบรรดาความตัวเปรี้ยวจุ่มนวลในการปราบปรามปกครองคลุยโก้กรมปุสักการโรปกครองโปรตีนคลุยโก้นั่นไงแต่ก็มีนสถาบันมวยจุ่มนวลท่องเรือสกอโลกเกตตัวสกอตักอันนั้นไม่ใช่ไปจอดเมนบ้านบ้านจังประเทศแต่บางคนแต่ตรงจุ่มนวลนั้นโมเลกุลตับนั่นคือสำคัญนะไปคลั่งจุ่มจีบเมนปัจจัยโมเลกุลนั้นซ้อมสลบอาการตัวตัวโจหรือว่าใหญ่เปียสโตมาตาส่วนอย่างแก่บอกเหมือนยังตัวในวิริยะเต็มโตที่เหมือนโดยเป็นชีสักครั้งบ้างให้สังคมตาบองโอนโยหลงจักบ้านนาเกปลัดเมาเคยเปรย์จุ่มเรียบน้องเบียนสมัครประเทศในการผลัด
จุดบ่มไลน์นโมลิกิลตึกนั่งเอาไปมีสมรรถภาพออดบ่าจังมันมีเนี่ยคลาสก็โจรฉลองท่าคลาสอัตเตอร์คลาสมันจะมาได้อัตเตอร์ตึกมาหล่อให้จังนั้นชื่อจํานวนสําคัญมวยแต่ได้จองจํานวนจูนទៅบ่าวๆแต่ก็มีบ่าวๆจังก็จองสู่อย่างเดียวถ้าមិនគួរបញ្ជាក់ថាទោះបីជាអត់មានពលឺក៏ដោយប៉ុន្តែយើងទំនុកបម្រុងទៅវានឹងជួយបាទជាអត្ថប្រយោជន៍បាទមានបងប្អូនយើងខ្លះថាអត់ពលឺខ្ជិលបាញ់ថ្នាំខ្ជិលបាញ់ហ្នឹងខ្ជិលបាញ់ទំនុកបម្រុងណាត្រឹមត្រូវឬត្រឹមត្រូវនឹងហ្នឹងប្រពុយចឹងមានឯកសារជាច្រើនហើយតាមការអង្កេតផងខ្ញុំជាច្រើនហ្នឹងគឺពេលដែលយើងបាញ់នៅក្នុងពេលដែលស្គមថាអត់បានបើមានន័យថាអត់ពលឺរោគជាតិអត់សំយោគនៃពលឺគឺស្គមថាត្រូវបានបាត់ទូឬក៏មិនបើបាទអញ្ចឹងពេលដែលយើងបាញ់សារធាតុចិញ្ចឹមត្រូវតែបាត់បងគុណភាពវាអត់សូវបានខ្លះដូចខ្ញុំលើកឡើងមិញអញ្ចឹងគោលបំណងយើងដែលយើងបាញ់ជីបាញ់ថ្នាំចូលទៅគឺពឹងទៅលើចូលរុំធំវាគឺស្គមថាដើម្បីជាបណ្ដាខ្ពស់គឺស្គមថាប៉ុន្តែប្រសិនបើវាមិនចូលតាមស្គមថាវាមានសមត្ថភាពចូលមួយយ៉ាងទៀតតាមបញ្ជាក់នៃគ្នាហើយផងវាប៉ុន្តែវាមិនមែនច្រើនទេប៉ុន្តែក៏គេអាស្រ័យទៅលើថាប្រសិនបើវាមិនមានបណ្ដឹងហើយវាមិនបានស្គមថានៅធំយើងធ្វើឲ្យសារធាតុដែលយើងព្យាយាមឲ្យទៅវិញចូលមានកម្រិតតិចយើងមកគេផលិតដូចខ្ញុំនិយាយពីសម័យមុនគេព្យាយាមផលិតតែគេមិនបញ្ចូលក្នុងដងនឹងតែមួយដើម្បីនាំចូលបាទគេមានសារធាតុមួយសម្រាប់នាំចូលនៃភ្នាក់រងឃើញនៃកោសិកាហ្នឹងបាទបាទនេះបងចង់បញ្ជាក់បងអូននេះគេមិនបាទនឹងមើលឃើញគេមិននេះគេមិនជាគេហៅថាសារធាតុបង្កើនប្រសិទ្ធភាពថ្នាំកសិកម្មនិងជីទឹកបាទបាទសម្រាប់យើងជួយបំលែងតែម៉ូលេគុលទឹកហើយវាជាសារធាតុដែលជួយផ្សើមពេលយើងបាញ់ទៅប៉ះទៅលើប្រព័ន្ធជាតិគឺផ្សើមសាមញ្ញយូសាមញ្ញយូសាមញ្ញទឹកជ្រាបចូលទៅក្នុងស្លឹកនោះបានយូអត្រង់នៃសារនេះវាមានន័យ2ពីព្រោះទូទៅដែលគេផលិតមកឲ្យរូបជាតិតែដំណើរការឲ្យនៅព្យាយាមទៀតទីឲ្យអ្នកវិទ្យាសាស្ត្រផលិតឲ្យត្រូវទីនេះសារធាតុមួយចំនួនវាត្រូវការប្រើពាក្យផ្សើមឲ្យយូដែលយូទៅបានពីព្រោះយើងអត់ពឹងចូលតាមស្គមថាទេគណៈពេលអត់មានពលឺយើងអត់អាចចូលតាមស្គមថាបានទេអញ្ចឹងវាព្យាយាមបញ្ជ្រាបតាមភ្នាក់ចន្លោះរវាងរុំហើយនៃកោសិកាសម្បកខាងក្រៅនៃរុក្ខជាតិហ្នឹងទាំងសម្បកស្លឹកទាំងក្នុងណាក្រៅដែលជាសម្បកខាងក្រៅអញ្ចឹងគេព្យាយាមរក្សាពាក្យថារក្សាសំឡេងឲ្យយូរដែលយូរទៅបានដើម្បីអីដើម្បីងាយស្រួលបញ្ជ្រាបចូលតាមប្រសិនបើវាស្ងួតម៉ូលេគុលមួយហ្នឹងវាខ្លាំងទៅជាម៉ូលេគុលរឹងម៉ូលេគុលធន់ម៉ូលេគុលគូហើយมันអាចចូលទៅបានទេអញ្ចឹងវារក្សាធ្វើម៉េចទី1ឲ្យសារបស់យូរដែលយូរទៅបាននេះជាវិធីសាស្ត្រដែលគេកំណត់មកហើយយើងសម័យមុនក៏ខ្ញុំព្យាយាមធ្វើចឹងដែរខ្ញុំព្យាយាមពេលដែលបាញ់តំណាំទៅលើរុក្ខជាតិណាដែលវាអត់មានសំយោគប៉ុន្តែយើងត្រូវការឲ្យអាហារតាមមូលទៅវាគឺយើងព្យាយាមបាញ់ទៅពេលយប់ហើយរបៀបបាញ់ទៅពេលយប់ទាំងពេលយប់វាប្រលាំងតោះជាមួយនឹងដំណើរការបាញ់ជីថ្នាំបាញ់ជីថ្នាំទៅពេលយប់អត់មានសិទ្ធិពីទេព្រោះអីវាមិនមានបានចូលតាមស្គមថាប៉ុន្តែយើងសង្ឃឹមថារក្សាឲ្យវាសើមបានយូរដើម្បីឲ្យវាជ្រាបចូលបានច្រើនបន្តិចដែលអាចច្រើនទៅបានតែឲ្យស្មើជាមួយនឹងចូលទៅក្នុងស្គមថាវាអត់ស្មើទេប៉ុន្តែវាប្រយោជន៍ជាតិអត់ធ្វើអីសោះបាទអញ្ចឹងគេព្យាយាមឲ្យសើមយូរដែលយូរទៅបានគេមានសារធាតុហ្នឹងគេធ្វើឲ្យសើមយូរដែលយូរទៅបានទី1ទី2ពេលដែលវាស្ងួតវាមានសមត្ថភាពសើមត្រឡប់មកវិញលឿនបើធៀបជាមួយនឹងអត់ប្រើសារធាតុមួយហ្នឹងវាគ្រាន់តែមានសំណើមផ្លាស់ប្ដូរគ្រាន់តែមានសំណើមបរិយាកាសផ្លាស់ប្ដូរភ្លាមគ្រាន់តែសំណើមកើនខ្ពស់ចាប់ពី 70% ភ្លាមទីណាដែលយើងបាញ់ជាប់នៃសារធាតុមួយហ្នឹងដែលបានស្ងួតក្រាក់ស្ងួតក្រាំងហើយស្ងួតឡើងក្រាដូចអំបិលហើយគ្រាន់តែចាប់សំណើមមកធ្វើអានេះសារពិសាថ្មីនេះជាយុទ្ធសាស្ត្រដែលគេព្យាយាមឃើញចរិតហ្នឹងហើយគេធ្វើអញ្ចឹងដើម្បីឆ្លើយតបជាប្រយោជន៍អញ្ចឹងបានអញ្ចឹងវាស្ងួតហើយប្រសិនបើយប់ឡើងវានឹងសើមបន្តឥឡូវសង្កេតចាំមើលពេលដែលបាញ់ហើយស្ងួតហើយយប់ឡើងសំណើមបរិយាកាសកើនខ្ពស់ភ្លាមវានឹងចាប់ដើមរីកមានសារជាថ្មីសើមសារជាថ្មីនេះជាចំណុចមួយតែអ្នកវិទ្យាសាស្ត្រគេព្យាយាមផលិតអាហ្នឹងតែគាត់ថាវាអាស្រ័យទៅលើយើងអ្នកប្រើហ្នឹងគេបានមើលឃើញអត់តែសម្រាប់ខ្ញុំខ្ញុំប្រកែកមើលឃើញខ្ញុំប្រកែកអង្កេតឬអត់ហ្នឹងចឹងបានចង់ញ៉ៃហ្គេមមីងនេះឲ្យបងប្អូនស្ដាប់ឲ្យច្បាស់កុំឲ្យពេលខ្លះយើងផ្ដោតតែរឿងអាជីពហ្នឹងលឿនប៉ុន្តែនៅក្នុងហ្គេមមីងនេះក្រៅតែវាជ្រាបហើយវា vetting ទៀតនេះបាទមានអា dispersion មាន vetting មាន adherence អញ្ចឹងវាជាដំណោះស្រាយដែលពិសេសពេលខ្លះលេងដាក់ទៅវាជាបលឿនស្មូតបាទអាហ្នឹងក៏វាអត់ប្រយោជន៍អត់ប្រយោជន៍ដែរវាមិនមែនថាអត់ប្រយោជន៍ទេប៉ុន្តែវាអត់បានប្រយោជន៍ពេញទីបាទអានេះវាមានផ្សែងអានេះខ្ញុំនិយាយនេះខ្ញុំមិនចង់និយាយពីថាឃោសនាតាមអាជីពទេប៉ុន្តែខ្ញុំនិយាយតាមភាសាវិទ្យាសាស្ត្រដែលខ្ញុំបាន
ศึกษากับเราหมอให้ช่วงชี้ยิ้มบอกไม่จำนอนนั่งบางเดี๋ยวมาบอกไม่จำนอนนั่งอะไรบางจับเราเหมือนแต่ปัจจุบันนั้นน้องได้ยินซาวไหมช่วงชี้ยิ้มบอกไม่จำนอนคุยไหนให้ท่านเปรย์จุลิปเซเนี่ยเพียบเพียบฉันเป็นอยู่เรียบร้อยก็กดดักตัดตรงไปชี้ภายในสติ๊กเกอร์ตัวตีก็จ้องตาปรีครูเลยท่องได้ท่องตาบ้านเลยพอต่อมาเทียบถูกจอกเรื่องสักยูได้ยูตาบ้านเลยคนได้กดมันบางพัดเอาทางให้เอาไว้เราบางสามอย่าไปยูได้ยูตาบ้านพอต่อมาเทียบสูดหายเราตัดตัวสมนาไม้สามเรื่องตลอดเอาไว้ในบ้านนี่จิตใบโดนไอ้เนี่ยเนี่ยจิตซาเออร็อกกี้คิดเรื่องนั่งกี้คิดเรื่องนั่งสมบ้ามาผมก็ยังคิดท่าเอาไว้ในช่องเรียนเอาไว้ในช่องเดือดตัวจมแรงดังปีกรงเออร็อกม้ายังคิดท่าเพื่อมาช่วยบ้าไปช่วยต้มเราไปยังต้องกล้ามาช่วยยังความศึกษาบ้างประเทศบางอ้นจะต้องช่วยดังคุยโก้คุยโก้นี่ได้ลูกใหญ่ปีอันนี้มีโพลิสักอะไรสำหรับผลิตในคุยโก้มาช่วงนี้สุกเกอร์ไม่จะลองไปหาเนี่ยเถิดไอสุกเกอร์ไม่บ้านจะบางอ้นทรอปสโวลไฮสุกเกอร์ไม่นี่คือจีตัวอังมวยได้สำคัญสำหรับบางอ้นยกตัวปราประดับใบผลึกพวกคลีโก้ยังไงบ่าให้ยังมีมวยทีสคืออะมิโนบ่าอะมิโนนี่คือมีอะมิโนพร้อมให้นังสลายสมบัตินังนังนังพร้อมจะมาผลเมื่อรูปเรียงดอกโอ้ยท่านเหล่าเกิดเฟอร์มอสเดียนนิจราณ์นะกับเอาจะลำเป็นคลาสอะมิโนซีบิทโดยนี้ปัจจัยปฐมทิศดาวในการผลึกเซนทีจังนับเป็นได้ประทบเทียดตามในการผลิตสิ่งนี้ประสิทธิภาพในการปราบปรามแต่ละสำหรับประเทศคือข้อผิดนี้ที่โปรตีนอะมิโนแอซิดน้องสลายสมมติมีผลิตมาปีออกมาในประเทศมีผลิตมาปีสักไอเจดามจังดังไปไอเงินของการผลิตเนี่ยประเทศสักเกบานเคยอันนั้นได้จีบไปย้อยสำหรับปราบปรามไอเติร์จมวยประเทศเกเธอจุ่มนายทนเทียนแต่หายเกผลิตอวิตรตตามดำเนินการบริบทจีนแต่ในติปซาบองโอนเคยไปคลาอะมิโนอะซิดคลาหรือก็สลายสมบัติคลาเกผลิตมาดำเนินการลงเตอร์วีทุนทลายหรือก็ไอเงี้ยโครงการผลิตคือเกเงี้ยรอวิธีสักโครงการเงี้ยแต่ยังมาติดใจที่จมูกโรคจักบันไปเจ็บสบายท่าสลายสมบัติหรือก็อะมิโนอะซิดได้มีในขนมชิมโมเยอะอะมิโนซีบิดนี่คือจีบเจนเป็นชีสของการผลิตได้เกตปลาที่เขาตุ่มรองเคเล็ตตุ่มรองเคเล็ตเตี้ยบ่าอะมิโนอะซิดนี่คือผลิตได้ชอบในเป็นเจนชีสตุ่มรองเคเล็ตบ่าโดยจีบมีการโชว์เตี้ยในบ่าบ่าโอเคจังยำส้มบดจอกหน่อไปเลยทุกบทของไทยนะในรุ่มในช่วงจังสองข้างบดจอกหน่อไทยนี้จีบบทของไทยท่าพอเขาปรอกันไดในการทดสลักทำอมลองเพลียงจุดจงอัดตรงนี้ยังทดสลักแต่ในช่วงนับเรียบีขนาดไปนี้อัดมีคนนับเพียบอัดมีสมัครเพียบยังดำน้ำสายคือช่วงดำน้ำสายดำบ่งได้ยึดตรงไปจะดำน้ำสายคือมีปีตีมุ้ยเป็ดป้อนจมูกนึงปะระมังตึ๊กให้นึกซ้อนระดับยังประสันไปยังอาจจะดำน้ำตึ๊กยังอาจชดจะลงไอ้ดำน้ำตึ๊กไอ้หลักสู้แต่ไอ้สู้ตะบ้านท้ายนึงยังอาจอุปถัมภ์ตะบอนจมูกหรือตะเบียยังไอ้ปลาพวกวิตามินพวกโอเมก้าสี่นั้นทำไว้จมน้อยติดตั้งดับบอลแต่เป็นหนึ่งยังไอ้ปลาโดยที่ยังรอท้ายยังปลายูมิกาลีได้ยังปลายูมิกาลีทำไว้ไม่ปัจจุบันเจ๊ให้ยังติดตั้งยังปลาพวกโอเมก้าสี่พวกโอเมก้าสี่จมูกในจิตใจทำไว้ต้องสมรู้กับฟอนด์รึอันนี้วิตามินสมัติพิบสมรู้แล้วดับบอลกับฟอนด์รึท้ายวิตามินสมรู้ในปีท่ากรอบตึกนั่งกรอบในขนมใดนั่งกรอบตึกนั่งกรอบช้อนมีแต่มีตึกนั่งมีช้อนทำนาการออกยังอันนั้นตีมุ้ยได้เช็ดดมนอสไตล์ได้ยังตกไก่ปัญหาแต่วิปปิตาจบจ่อเธอเอามีนตึกให้นักช็อตเขาดมนาการขี้จังตีปี้ยังอดอายมีนสมัครเรียบตกไก่บ้านเฉาเนี่ยยังมีแต่บรรจุไทยตีมุ้ยเปียกป้อนจะอยู่มวยนั่งดมนาการสัญญาในตะลึงดมไปผลัดเอาวิคลายได้เช็ดทำออกปูนแล้วกลับไปเนี่ยยังรอการทำออกปูนกลับหลังวิ่งหนึ่งงี้สู้ซอยตอกเนาเป้ดาวิรูเรียนมีนจิตวิปรอกอะไรลองเอาไว้มีในตะเป้ดาวิรูเรียนปรอกอะไรลองเอาไว้มีบริทายหล่อนะสำนักตึกนกใดหล่อตั้งแต่วิ่งนั่งรูรีมปลอกอะไรก็วิ่งปั้นท้ายวิ่งจากนั้นตัวชายก็ท่าเพราะสมบัติบักกำลังขนาดเป้ได้วิ่งกุ้งกุ้งจุกวิบัติวิ่งนั่งทองถอยวิ่งนั่งเหมือนตาเลื่อนด้วยทองมาดาด้วยซ่อมเป็นดอกยังยึดเราต่ำนกของเราไอ้วิ่งสกู้แต่ปัจจุบันได้วิ่งตัวบ้านหายนั่งเป้ได้วิ่งซ่อมสโลปมาดอนวิ่งนั่งมีกำลังในการดาวปลอกอะไรตลอดไปยังจิตตุ้ยยึดแต่ตั้งยังเอากระสุนโบราณ
ยังเอาคลูโคสหายนั่งยังเอาโปรตีนยังกินตัวเต้ายังตายแต่ปลาการชงบร้อนสุกุมิกหายนั่งอามันโอซีวิกหายออกเพลทเต้จมูกนั่งทำปัจจัยปีกรู้เรื่องช่วงใหญ่ยังเยอะมันรุมปึ้งทมจมบองโครงการปลาประสาทุกใบต่างสุดใบออกนาจูตามสมรรถะเต้ปีกรู้ยังนั่งทาวิปัตมินต่อมาการสมโยโปรอะไรเต้ยังยังมันอาจมีสมรรถภาพบนจูนซาที่ถึงจำโจมดสลักได้ที่ชกมวยแต่โจบางช้างจึงเกี่ยวกับพกเบิกกึศบนนาโจแต่ก่อนในการโจเตาบนนาการสลักนอกแต่อย่างพักเกิดยังรุ่งเปิ้งท่าวีหนึ่งชีพตามพุ่งเข้าสกานาบุ้ยแต่มีจะบอกประหารแต่ส้มอ่อยมีปีทางสาวบางทมได้ทมตะบานและซาสมนามไปบานยูให้ประสบบัตรสมุดเราแต่และซาสมนามตลอดไปอ่อยเลื่อนประสบบัตรการที่สมศรอกอันนี้จะทรอยต๊อกดำไปตำรากายังไงรอการบ่งเป๊ะบ่งปอนตะวีตํานุบ่งรองในสาธิตจึงจังทํามาปอนตะวีนี่ออกมีตตูลบ้างติ๊กๆอาจจะจีบอัดถูกไอ้สักบ่าบ่าขอบคุณบ่าบ่าแต่โทษทางเนี่ยบัญชีสักที่เราเคยได้ระบุใจแต่เป็นจัดคลาสอ๋อสำหรับดูรอปั้นยังเคยจุดการบอกโอมาจุดนู้นมาจุดรูปแบบเที่ยวเป้นในขณะเป้แต่ก็เจนตรุยมันลีสโดปิดตรุยตัดตรุยเจนลื่นตรุยเจนใบตองเนี่ยจับทำสลักนักสตาร์ให้ลื่นอย่างนั้นเป้แต่เป็นจุดชงรูปเจ็บโดนอย่างนี้รอการิกมีผลวิเตราปราหาทำออกโอนจราหายนั้นปุ๊บมีรูปที่รวมนั้นไปใช่ไหมโดยในที่มนุษย์โดยเปียกปอนจมูกนั้นบอกการกุนดับพิษสลักจงใจแต่ละแย่การนักบุญผิดสกัดล้างเวทเราเมียงการิบเมียนั่งเลื่อนเมียงการบอกใบเก่าสกัดนั่งเลื่อนยังเวทเราเตรียมที่ปุ่มมีโรธีนั่งชาแต่ไม่โรธีอักกระซอไปคลักน้องหนึ่งใบเมียนหายแต่ห้าดอกใบอยู่มันเติมมันเติมคือดูชาเข้มเล็กกลางของใบหนึ่งปีมัดนั่นไงที่มุ้ยตึกมันส่องสอบน้องหนึ่งใบตึกเลือดจางหรืออักกระซอผิดโซเติมที่ปีบนเลือดอักเมียนรอการจุลสารที่จึงจำไปได้หลังตะบานโตแต่เมียนผลลื้อให้ด้วยสมโยกในผลลื้อเติมที่บรรจุสารที่ตันยังการนาไปบัดบองในการบรรจุสารที่ไปได้หลังตะมุดอันเลื่อทั่วอัศวรุจิโนบัดบองในออมนาการิกเมียนมุดอันเลื่อนต้องยังประสบความพ้นเคยยังจังเป็นนั่งเมียนผลลื้อทั้งไงหรือก็มันต้องเมียนผลลื้อทั้งไงกลับบ้านเมียนก็เทียบร่วมโจตัวเบียดได้เมียนตามไปตรงได้เมียนตามไปได้เมียนตามไปมองกันได้เนี่ยบรรจุโจตัวเบียดดังไปตกในการคุกคากอสการ์นั้นการแต่อยู่เต่าอยู่เต่าคลายจิตสลักอดมีนคนอภิษอาจตายแต่เร่งไปคลักก็ทักย่อมทนตัวบางทีมวยย่อมทนตัวบางทีปีย่อมทนตัวบางทีใบแต่ไปดำย่อมตัวน้อยอยู่ในไอเทมมีตัวปีดองปีกรบมวยดองอดมีนคนอภิษไปคลายจิตอดมีนคนอภิษอาจตายได้ออกนั้นในการกอสการ์วิธีการโค้งให้ยังเราไปนี่บอมโพประสันบรรจุปัญหาบนโต๊ะเพลียงการจราจรให้ขณะไปในกบมีนด้วยการลาเมื่อขณะไปนั้นโจรมีนออกกันเรียงไปนะบ้านพวกมีกระทิโจตุสลักมีไปนะผมพูดเนี่ยในเราผมสักใจยะนะบ้านอาส่วนตัวบ้านจังบอกว่าบ้านดังไห้ให้ผลิตภัณฑ์ดังโรคลิ้นก็ยังมีผลิตภัณฑ์มวยมีโปรสตรอมนั่นคือโรคจากผลิตเมาส์คือสำหรับไอชลายตอบมวยนั่งมีกระทิจิบิเซ็คคือกองบาดผลลื่นบ้านชิมว่ามีโปรสตรอมบ้านเราก็ได้ทราบยังมีนัวให้ยิ่งจะตามมาไหมนัวยังจะอันติดไหมให้ก็ตัดตื่นมือติดได้บริษัทบางจุดพวกดอกบอลคลาดเพียงเราแต่บรรโตเพียงเช้าให้กบพงแต่เมียนการจินตรุยเช้าจนลบนะให้ก็เคยมีสัญญาจะตามมีสักเรื่องขันต้องรู้ว่าบอกโอนโจปราอัตเล็กพอจบการช่องยังอัตตอนมีสัญญาในการล้างจึงช่วงอัตตอนผ่านจะต้องให้โจแผลบอกโอนนะบริษัทบางดอกบอลน่าได้บรรโตเราแต่เพียงเช้าให้ตรุยจินเช้าให้มีสักเรื่องขันต้องการแต่เช้าให้ดังรูปบนโต๊ะบนโต๊ะโจปลาการตรงมิดให้ปลาในที่นี้คือดกเตรียมหาสเปรย์ในโต๊ะทองไปแต่เอาก่อนตรงมิดจังโต๊ะทองนะโต๊ะทองได้หกสกรอกหาสเปรย์คือยังหนักสามสกรอกของตึกของบอลลิ่งต้องแต่ปลาวิ่งดำใบตื้นสมรสสมรู้ไอ้ที่ฮับบอสในซาที่ออกโมนวิ่งเป็นนั่งวิ่งจากดำบาร์ร่อมไทโลวิชกูดในการจุ่มรูปการไล่ยังยังเราสมรู้ไอ้ยาบอสวิ่งแต่ปลาตรงมิดแต่จุ่มการแค่บอสมีสัญญาณนั่งไงยังยังเตรียมปลาแต่เตรียมโปรตีนให้นั่งคลิกโก้ในการส่งบอลแต่บางไหนไปแต่สองครั้งมันจ่อได้ทำแต่ชีพไปก็คอมพลีททำแต่ชีพชีพเส้นดาวการในพอมบ่าวคนรู้เมียนสมโนคลาสที่บอกโอนเยอะให้เอาคนบอกแต่
จรูมของการดาวจีคอมมันในขนมการไลฟ์ตอนนี้แต่ไปจีการคอนโทรลขนมการไปที่ภูมิจุดไหนทางการจัดการพร้อมให้การไปที่นี้ตำแหน่งการบ้านคืออาศัยแต่เลยบองโอนในสตูสนาดังห้าวเนี่ยตามการการไปที่ดังห้าวอัดเมนเมอร์ได้ไปจอบให้การไปที่ให้จีกำลังชัดสำหรับลูกครูกับดาวจีกรมการให้องค์กรกรีนของการผลิตการไปที่นี้สำหรับประจูนบองโอนออกนี่บ้านเมนในคลาสลูกครูนะให้การสับยูบ่าบ้องบนเทงสุดสดใดเมียนบ้องบ้องจานแต่กว่าบ้านสวัสดิ์กรมหลวงครูบ้าให้เอาคนบ้องรักษาผมเลียดดังนั้นบ้องเป็ดมาให้รักษาผมเลียดติดหมาไม้ได้บ้องเยอะบ้าหมาแล้วสบายแต่ยังเจ็บอีกทีแต่จะแกงยังไม่สบายอีกทีแข็งนั่งมาเดี๋ยวออกจังจะไม่ได้ชื่อบ้าให้เอาบ้องดาราฤทธิ์จะเป็นสุดครูรอเปลต่อเรียนจุกไปอย่างแฮปปี้ชาร์ตนั่งอัดผลลือบ้านนั่งตาประมาณไงกลายเป็นสภาพธรรมดาตะวีบรรทอลุลอบิงเป็นแรงเคลียงมากประมาณไงครับโอเคจิตุตั้งรูปจิตในตำนานตะเรงกิตายตาเวียระซาตนาในเกมินตุสไทมัวได้เกณฑ์ใจเรื่องภาษาแล้วก็รู้ว่าการนั้นยมเรียนตามวิชาตีปีตีใบตำนานตะเรงกิบัญชัยตำนานแกตัวตู้ในพอปัตตะเกลื้อให้ในตัวพอปัตตะเกยืดกิบัญชัยโดยจิรุจิคลับโดยจิมคตไอพอปานตะเกียบเจุบเรื่องไอ้มวยให้ไปปราบไปผมเปิดไทยจะดอกไทยเติมไปสลายจะตัดเธอไอ้มวยให้มาต่อมาต่อแต่ไปชโลพอดเปลี่ยนนั่งให้ดอกไทยมาไปไทยก็มาไปสลายจะตัดเธอไอ้มวยได้แต่นำแต่เรียนรู้นะปราบไปแต่ปราบไทยปราบไทยคือตัวไทยในคนตะเวียตัวไทยในวิ่งในความตระหนักทางย้อมตัดเธอไอ้มวยกลายเป็นตัวเปี๊ยปานตะเกียบนั่งการลาได้ปราบไทยจะรับอ่านหรือว่าได้แต่กลายเป็นชกมีนการปานตะเกียบปราบไทยกลายเป็นสลายจะตัดเธอไอ้มวยได้ยังจิตตัวตั้งแต่เคยนะมันเริ่มมีปรางคายได้ประสันมาเพียบซ้อมสลบการได้แต่ประสันมาเวียนแล้วบรรโตอดบ้านตัวตัวตึ้งอะไรทำไมเด็กคือเวียนแล้วบรรโตดอกแดงเลยจังบ้านจังคือรู้คือมวยที่เกิดขึ้นจากบ้านเลยโจจำท่ารูปจีบเมียนคนลื้อคือจีกองตักประมาณใบกองตักบัดบ่ายกองตักบัดบ่ายมาหนึ่งดอกนาการเพราะกระไดหรือมันเพราะกระไดในดอกนาการล้อคือปึ้งแต่เลยกองตักกองตักเมียนปีบัดให้ดอกบ่ายกองตักการแล้วปีผลลื่นพอต่อไปที่กองตักบางท้ายจะร้อนอากาศนิดหน้ามันนะอาจไล่มาปีลื่นเพราะฉะนั้นบางฤกษ์ทักนักน้องสภิกมันตอนเพราะอะไรหรือวิมันโปร่งจึงจุนตึกจึงจุนไอ้ต้นบางทีเต้ยังกองตักนั้นก็ทักไปย่อยนะไปย่อยยังอันนี้ในร่วมแต่บางยังยิ่งในสลายดอกเชี่ยกิตใจแต่บนเลือดลาคารุจิคลั่งวิตกสนองในกระตาพอปัดตกกิ๊กมีในการตัวตระหนักหายวิปราเปสมรักจัดโครงการสมรักในการฟื้นกลายเป็นตัวตระหนักหายจากความง่ายรูปเย็บดึงดึงมาคดไอ้ดึงจะสามเอาไอ้ปราเปดอกของไทยไทยตรงนี้ได้แบบโอเคแบบจังเลยใช่ตอบจมูกน้องบองดาราฤทธิ์กับพันสมนุบอกว่าก็สัวแต่ตรงเรื่องนังหายไทยอยากไปปรางง่ายจะดูเต๋อไทยก็สัวทางกระตาให้เดยังไอ้เวียบัดบาร์ไม่ตะคุบานจุ่มเรียบยังไอ้เวียปลอกกระไดไปนั่งคือตะคุบานจุ่มเรียบไว้แต่โตจมูกนั่งปนลือมันลื้อโดยจีกองตักบรรทัดบริษัทจีกองตักนั้นให้ประกันเรื่องบางบางท่านบรรทัดประกันเรื่องนั้นอัดตำนาแก่ก็กองตักนั้นอัดแต่กองตักนั้นบ้างบรรทัดมีอัดพลัดพูดมีอัดแต่ฉันสำหรับโรมากระตาแต่เอาไปปลอกอะไรไว้นู้นคือจะต้องจมูกนั้นเป็นลื้อได้จีกองตักบัดบัดไหนหายก็วิ่งใส่แต่เลื้อประกันเรื่องตำนาแก่ได้ฉันบอกโยหลังนั้นคือบอกគេចាត់ការបានគេតែតែនិយាយជាកបាននេះដើម្បីកាត់នៃខ្លីណាពលឺទឹកនិងខ្យល់គិតតែពីហ្នឹងឲ្យតែមានពលឺទឹកនិងខ្យល់កាត់ឡើងព្រៀមទឹកនិងខ្យល់មានតរភាពព្រៀមដើរព្រៀមទឹកនិងខ្យល់នៅទីនេះបើសិនជាពភាកឲ្យដល់ក្នុងគេថាពាក់ព័ន្ធទៅជាមួយនឹងលំហក្នុងលំហក៏ត្រូវមានទឹកនិងខ្យល់ដែរពេលតែក្នុងលំហពោពេញទៅដោយទឹកខ្យល់ញែកជាមួយនឹងលំហដែលមានទឹកច្រើនអត់កើតទេពេលដែលសំណើមបរិយាកាសកាន់តែកើនខ្ពស់មែនទែនក្នុងសំណើមបាក់បោះខ្យល់បាទពុះពេញដោយទឹកប៉ុន្តែមនុស្សយើងអត់មានផលប៉ះពាល់ទេទោះបីជាខ្វះអុកស៊ីហ្សែនមែនប៉ុន្តែបើអំណាចសើមខ្លាំងធ្វើឲ្យគ្នាច្រមុះយើងនឹងមិនមានអារម្មណ៍នៃការខ្វះអុកស៊ីហ្សែនទេតែជាទូទៅការទឹកហើយនឹងខ្យល់តើកាលណាមានមួយធំជាងមានមួយតែតើមានការខុសប្រក្រតីគ្នារវាងមានពីរហ្នឹងអញ្ចឹងត្រង់នេះក៏គេចាប់ទុកតែអញ្ចឹងដែររូបជាតិដើរបានដើរបានវាអាស្រ័យលើ VPD គេហៅថាការរំហួតឬការបៀតនៃលំហអញ្ចឹងអញ្ចឹងលំហពុះពេញទៅទឹកច្រើនជួនកាលក៏ដើរដែរពួកអីនៅក្នុងនោះមានទឹកអត់ខ្យល់ដែរអញ្ចឹងអាពីទឹកនិងខ្យល់
ตรงกึศตั้งปีปนแต่ขณะในยีนี้คือในยีขณะเป็นปัจจุบันนี้ได้ปลุกไอ้นกขณะเป็นปัจจุบันนี้หลงห้องมันตอนเงินปีตัดตึกจางจิงจ้าเลยแต่ยังจุ๊บปัญหาตัดใบตึกนกหนักใบมีนจางจิงจ้าหนกใบแต่เป็นเราเราการมวยเดียดยังกึศตั้งปีตึกนกหลงห้องมันปลอกอะไรมันตอนจะเทียบจมูกเด็กซ้อมเราพอดีอย่างลูกเชียร์วิ่งตรงนาคาบ้านวิ่งใส่ลูกปีอ่อนหนึ่งมาจะออกเป็นตัวรูปจะบองบันตัวการบอกสายในหายไทยสุดคำแต่บอกเซ็งบอกโอนเซ็งเทียบก็ยลในจุดไหนได้เลยกูบอกสายบอกของพี่สำอางกาตาเพลียงจานรอไทยอาจมีปัญหาการผลิตอาหารระบบระบบชีพคลังเราสลับตัวเรียนได้หรือเต้เนี่ยบ่าคือเมียนบอกในลูกบ้านของไฮปีขันตาเหมือนให้แต่กระนาเพลียงให้อัพเป็นผลลือตัดให้หนังชอบอัพเมียนต่อจากพิพิเตให้อัพผลลือเตี้ยนอันนั้นคือเปียกปอนจมูกนั้นพอปากปอนได้เวียเป็นแต่ยื่นอย่างยีประสาในตอนนั้นวีไอเติร์ดดอร์ร้องเนี่ยสนับโดยที่จะสมัยเมื่อก่อนก็ตัดตามดอกต่ำเมียนเพลียงจราจังจังอาการที่จะเจาะลอยนั่นแต่ลุ้นลอยแต่ตามกับเปิดประสันมายื่นเทียบดีกีสักไปเป็นแต่เพียงจึงจ้องการตัดชาติการลดล็อกเติมบันตรึงมันไม่ในยีทาวีมันละอ้อเต้ปันใต้วีมันลดล็อกบันโตไปเลื่อนวิตรึงสันวิตรึงวิกลางน้ำมากระไรบททิพย์จมูกยังดำนาการเพียงตามระดับรูปจิตใต้แต่มีการลดล็อกเลื่อนเชียงยันตะตรองเล็กไอ้ตายจะในยีดูจัดจ้ากับยีจัดเบื่อไอ้จอมตามเจ้กงโจภาษาให้ตามเจ้สอหนี้ภาษาจัดจ้าก็ในยีแบบช่องตามช่องเทศกาลตะบงบงให้เราไว้ก่อนยีท่านบ่จองนำเจ๊กกงนำโจโจภาษาให้ห้ามนำเจ๊ตรงนำมุ้นโจภาษาอีกรูปก็ตั้งแต่สมัยกาเครื่องสกมาเยอะสมัยมุ้นนั่งเอาแต่โจภาษาให้คือพลิ้งจึงชุ่มเจ๊การนาจึงโยโก้เจ๊ตกตามลงหนักเป็นพลิ้งจึงชุ่มมีในสมัยวิ่งเหมือนลุดลอกวิ่งลุดตรึงมากระไรให้อาจุกจึงงื้อที่เลยซะวิ่งจอดผ่านดัดทำมาโปนลงบ้านตอนแรกก็โยปีนั่งดมนาต่ออันจังนี่ซ้อมแบบเยอะท่ารอการนำดองหรือก็ดมน้ำในกระปุกโชว์นนท์ลำหอปลอดสั้นบ้างขนาดเป็นแต่พลิ้งจึงชุ่มปวดลืมขวักลูกจีนต้องกระดาษไปลุ้นตรึงซ่อมแต่หมาบนโตในการรู้ทัดนกนกสับพิษแถวรัดของการครั้งได้แต่ลุ้นล้อเรียกไปเลื่อนมีในระบบของทางพอร์ตไซด์ในการลุ้นล้อนักบอลนี้เนี่ยคือซ่อมแต่หมารู้ฉลองวิบากการดังสั่นนี่ที่ต้องรายการอย่างบรรดาสุดาเพลียงครั้งอัครอ้อนตรงนั้นวิมันอัครได้บรรดาที่มันลุ้นล้อเลื่อนจ้องยิ่งใหญ่แบบขอบคุณครับบองต่อสู้ดับไมโครซาจีมีนประเภทกรอบเต้บ้างองค์กรเกรมที่ยังมีประเภทจีกรอบได้จีจีหรอได้ยังนอมโจมาเป็นประเทศนอกเวจีจียาแรงบ้างจะบอกไอ้เจ็บตรงกรมการเงินบ้านด้วยก็บอกไอ้ตัดเลยตุลสัตว์เต้ดำไปไอ้กรมการเงินคอลเต้บองไปยังมีนจีประเภทจียาแรงยังมีตามผมมุ่นให้จียาแรงนี่ส่งไปเจ็บบองฮะจียาแรงนี่คือจีจีหลุมดับไปพบโลกตีมวยแต่ครองจุดหนองจีบเชิงๆแต่อ้อให้ทำบันเกดักรหัสเนียมไทยจีจีแล้วพร้อมกับเหลือคนเพียบนั่งคลั่งบางไฮจีแต่งี้หรือเลี่ยให้จีจาระเกมีนสตอมบายจีเอพีกลุ่มบอจีเอพีเดือดบางสมโนบองจันสมลดตากูปราถนาใบข้าวใบแกปีในระดับยิงนี่ให้บางมีนไปอย่างฮะเทียบกูปราถนาใบบันไทยดับใบแกดับใบชีบานอ๋อโอเคอันนี้ก็จ้องสำหรับแต่เลยจุ่มเงือกตั้งกับพฤติกรรมสัปดาห์มดขึ้นมาในเยอะขึ้นมาโดยที่กลางดุลึกติ๊กเปียกปอนจมูกนั่งกระตาบองจุ่มเงือกการให้ดังดวงการขณะไปได้มีปัจจัยเพียงนั้นยังจิตตุเต้ยังตรงดังท่ารอดำนาการเข้าปลอกใดในกำนันจะเร่งเพราะสั้นเบาบ่นโตในการรู้เรียนมีจิตวิทยาเข้าปลอกใดวีหนึ่งจุ่มอุปสรรคตีมุ้ยวีหนึ่งงี้การจุ่มเงือกโดยออกมาควักทำมาปนตีปีงี้เธอจุ่มงื้อแต่ทอกเงินปีมลมาปีมันยังหาทางลบจุ่มงื้อเราดูวิบัติจีมาหายแต่วิจุบวิบัติในการดำเนินการมาครอบครองอะไรนี่เป็นหนึ่งลบจุ่มงื้อกันเลยยังอันนั้นไงแต่จิตกระตามือได้ยินตกเป็นเรื่องอาการจุ่มงื้อส่วนแต่จุ่มงื้อเป็นการล้างขณะไปนะคือขณะไปดันมีปรมาภิญญาแต่การลุกลอกความดำเนินครอบครองอะไรมีในการดำเนินการสมยกผลลัพธ์ผลลืมผลลัพธ์ทางพุทธบาลอ๋อตึกจอมนนท์กุลได้จีแฮทยังเอาไปหันนนท์ในดับบอลได้เป็นดื้อผลักโดได้จีแฮททัวร์สอบสอบในการก่อการปุ๊บปุ๊บเมรุสักกันแต่การมีวัตถุมีการตัดช้างทัวร์ไอการริบาร์ในจุ่มงื้อกันแต่มีสุดฤทธิ์คุกน้องก้าวไวประหารแต่เล่นดับน้ำมันเยอะขนาดเป็นได้ดับน้ำเยอะกุมกุมแต่ทองทอยคนอภิษสมัติอภิษเปียกปอนจีมวยนั้นทำออกโพลนั้นยังจิตตุเต้าแต่จิตตุเต้าประสันแบบอย่างฮอตนะก็ยืนตบเปล่า
ขมสลังเมนเต็ตรงนั้นโดยซ่าเราดมบอลเปรียบเทียบมมันจีดมบอลได้จัดตุกตะจูบจมวยหนึ่งจมวยช้าได้แต่ไปได้ขมกรุบกรอบดมบอลเซบีมอนมาคือจังหวัดเช้าเนี่ยเราไปมีเพื่อนที่ตั้งแต่ปลาฟอกโอเคนะปุ๊บครองฟอไฟนั่นคือยังตั้งแต่ปลาเบียนบ้านไปย้อนต้องดมนาการที่ซ่าที่จุดจำพอกวิ่งคล้ายจะเชี่ยววัดสร้างหรือก็เชี่ยวทำของกามุ่งไปยุบไปช้าจมวยนักการริบกับบ้านหรือก็เกี่ยวกับปงวิ่งตึ๊บปงวิ่งคาแก๊สในกาบอกพลายดมบอลจุดมือไฟจุดอะไรยังยิ่งตายแต่ปลาอันนั้นยังปลาฟกเคนั่นแหละยังโดยเฉพาะเคยังปลาเยอะนั่นอันนั้นกลายเป็นประจุอุปสรรคที่ยังปลาการเคนั่นบ่าจังบอกโอนสมจุดเรียบจูนไหนทางเกณฑ์เคนี่คือจะผลิตภัณฑ์บอกเอสแปนให้ทางแกบอกเวียคือจุดมันติดได้หรือบอกเกณฑ์เคมันทำแต่จีจีได้บรรทัดวีจีวัดสั่งเปลี่ยนทางวัดสั่งให้คือพิเศษเหมือนเดิมสำหรับบอกโอนไอ้วัดสั่งนี่เกณฑ์เคตูเกณฑ์เคจีโพสไฟแต่ยังดัดเติมเบียช่วยเอาอาการวิบวัดระบบปุ๊บมีลูกสัตว์นั่นคือรุ่ยหมอนบ้างลุบลอกแต่เด็กบ้างจังเบียจะนักอิสระงานนั้นยังต้องหาเบียประสบการณ์ก็ถ้าบองการมันอาการหรือก็ยังฟอกการให้กิโลเมตรตลอดเวลาแต่ไม่การปราบอันนั้นที่มวยเป็นยังปราบนั้นมันจับบัตรคืนสัญญามันจับบัตรคืนสัญญาตัดลาวได้มีในทางประสบปัญญาเกิดทางโอ้การนับปัจจุบันเพียงการตะการหรือทางไอ้ตัดการตะยุทั่วไอ้ส่งเรียบตามเนี่ยการนับท้องท้อยวิ่งนี้ไปชมจมวยนักการออกพลายปีสำนักจมื้อยังยังพาตัววิ่งประจำในสัญญาเลยแต่ประสบปัญญาเหมือนสัญญายืดรถไปแจ้งสัญญาโน่อุดมสัญญาโน่แต่การตะฮีโจ้หนึ่งดาวหรือก็วิ่งเหมือนสัญญาของฮันเราลุยหรือในนามุ้ยเราดมบอลในมือนั้นทั่วไอ้มีการลื้อสักเมฆนามุ้ยหรือก็ทั่วไอ้หมดดาวแต่มูนั้นบักบองส่งพอในสลักนั้นตรงบางปอสปอสปูนสกุลสกุมสจกวาจกราวไปนั่นไงอันนั้นคือชี้สัญญาในการนั้นชี้สัญญาบ่งพลาดด้อยจุดหนึ่งยังยึดตราประจำปีแกนเคนี่คือยึดตราดำใบตู้ใบมันในสัญญาก็ยึดตราประเวียเป้ขนาดเป้นะแสงเวียบังบินฟรีจ้าแต่ต่อไปไม่สัญญายึดตราเรื่องสัญญาแต่ยึดตราที่จะไม่เรื่องสัญญานะจิตตู้เต้าขยมกรองการเงี้ยขยมไปนั่งจมกาขยมยึดแตงกระเป๋าทั้งนั้นสำหรับปุ๊บไม่รู้สัตว์แต่ยึดอาสหาวนั่นก็ยึดมาจากแตงจากปีประเภทสัตสุปูนจึงเงือกสูบปุ้นแค่นั้นจึงเงือกตู้เต้าจึงเงือกตู้เต้าจ้องสำนักท่าเหมือนเมงจือตู้เต้าที่มันงอกตามแต่ไหนคืองอกภายในก่อนจ้องดีท่าขยมปานใจบายใจปีท่า the mode of action ในนามนั้นเบียบายใจกติกาลีนั้นรวมไอ้ในซอฟต์แวร์แต่ปีมวยกติกาลีหรือก็ mode of action ในนามสำหรับไฟท็อปตระแร่ mode of action ในนามสำหรับพวกจึงเงือกตู้เต้ามีตังบีฟอสเรียมพีเทียมคอเทสเซียมไอ้ต่างหลายแต่บุกอังตะโนในนั้นยกจัดตกท่าวิธีจึงถูกต้องโดยสารกติกาในน้ำหรือก็มดออกแอคชั่นในน้ำนั่นไงวิธีต่อสำลักเสด็จเสด็จขึ้นยังจิตุตายังตายจะปราบฟูรูได้จีเมียนฟอสิทิลเลอร์มิโยมเมตาลิซินดักตรงได้ฟูรูฟอสิทิลเลอร์มิโยมในบันเดอร์สลักประต่อมาอีกสลักนี้จะมวยนักพายราคาสูบินหรือก็โทกรัฐโปรบิกันโซหรือก็อาซอกซิสูบินบกจะมวยนักโปรบิกันโซยังตายแต่บันสลักนี้จังจังทำไปครบโครสถานการณ์แต่งจมูกสูบปุ๊บไทยนั่งแต่งจมูกตุ้งเต้นขณะไปได้บนโต๊ะมีเพียงการละชั้นบ่าจังยังไม่ตั้งเลือดสักพ้องแต่เลือดใดไม่ตั้งเลือดสักพ้องจับตัวนั้นใดพอบ่าบ่าจังแกนเคเกียร์โฟสไฟนี่ก็จะจับตัวนั้นใดได้แกนเคโฟสไฟนี่ตุ้งเต้นเพียงมาผ่าตัวนั้นใดเด็กผิดชั้นจมผ่าเลือดน้ำมูกหรือบุ๊บไทยนั่งไม่ตั้งเลือดสักพ้องปงเมย์ได้บ่าบ่ายปงเมย์บ่ายดาวบ่ายสลักบ่าตัวใดที่ตุ้งเต้นที่ไอ้ผ่าตัวใดบ้างปัจจัยความสไตล์ของเชื่อมยังมาได้ผ่าตัวเลือดใดบ้างโอเคบ่าวขอบคุณมีสำนวนมวยเก็บแต่ปีนั้นที่ออกหายให้เลือกมองติดแดงที่ใส่บ่าบองโรซาซารีครูตัวเรนดังบานผมมวยแค่ให้เหมือนดกในปนแท้แล้วกับหลังต่อดกในกับหลังต่อตากูกันเจ้าเมียนดกในกับหลังต่อโอเคเราเมียนดกในบ่าจิตตุแตงประสบไปยังตัวขนายยืดเราบอกพี่แต่ขนายนั้นดอกเจนปีโกนตัวร้องหรือก็ขนายนั้นวิ่งดอกเนื้อเลือดตัวรอต่อวิมีนตัวไปจากจิตปีกันเราดาวนั้นตีมุ้ยโกนตัวร้องรอปีตัวรอต่อจังหวะไหนจิตโกนตัวร้องไม่ได้นะปูเชอร์เปรย์ได้เกมมันระเบิดนานพอให้ตัวรอต่อไปเลยคือยังรอปีตัวรอล้างตัวเลือดกับปูคือเชี่ยบ่นโดนก็เชี่ยบ่งปูทำไมแต่ติดต่อสำหรับระเบิดนานพอปีปูมุ่งหนักยังบักเลี้ยงขนายแต่วิ่งเจนนอนหนึ่งโกนตัวร้องกูแต่กัดเจ้าจังอดมีปีประกายแต่ประสบบัตรเลี้ยงขนายนั้นเจ้งนั่นเลยเมฆได้ชีบบุ้งได้ยังรุมปึ้งอาศัยอยู่พอเรียประสบบัตรจึงเลี้ยงนาตีตั้งมวยได้มันสมศรอเธอเอาเมียในเลี้ยงให้ดังเมียในดาวมันเมียต่อจากพิพนี้เ
ธออันดำตามคณีระวียงเธอท่องแต่ออกนี้ยังต้องแต่มีกัดเมฆเดียงนะได้ยังมันรบเพิ่งเธอจึงไม่ตัดเทียงมันจับนี่คือจิตริสไตรแต่เมฆนะได้ยังมันรบเพิ่งวิเชิดเธอจึงไม่ตัดเทียงต้องตัดกับเขาตกแต่เรศาบ่งปุ่งปัดเทียงแต่มุ้ยหายนั่งเรศาเมฆปัดเทียงเอาสมสรอกจึงมุ้ยนั่งเมฆของปุ่งยังมาตอนนี้กูแต่ต่อสักซานเราเลือกวิดีโอได้ยังเจอเรื่องปุ่งหายนั่งการผลัดปุ่งหายนั่งการยกปุ่งจะตามตอนนี้ยังมีที่รับชาร์จจนเราได้บ้านเช่นบ้องไอ้เมืองนครยูซูบบ้องอังกอร์เกรนชาแนลบ้องไปแต่อังกอร์เกรนเต้บ้องใช้เมืองนครยูซูบหนักนะบ้องขอบคุณบ้องนะตอนไหนบ้องสวัสดิ์ครูสมสูตรทางการไต่ไม้ตะเลนไอ้บรรดาอ้อยชุดสลับจัดจราจรตีอย่าสมรู้การมองชราที่ได้ลงไต่ไม้ไอ้ถ้วยชุดสลับจัดจราตีโอเคเยอะมาโยนปีอ่ะตำนาการเขาเนี่ยปีนะสั่งฮันนบัยยืนทำการไต่ไม้ไต่ไม้คือเยอะโกบองน้องตกกันไล่ตุ่มเน่อันนี้มายืนยืนตัดเธอสลับหนึ่งมุกนะตกบังตกตุ่มเน่อ้อยชราได้ชราบ้านสำหรับตัวตู้สมาธิใหม่อันนั้นตีมวยแต่ยังแต่เมฆยังยังต้องปฏิกราชมุ้ยนั่งดำเนินการรุสลักให้เราไปลงที่รุสลักรุกไปที่รุสลักบ้านต่อแต่เวียนการพลักโน่ทำมาโบวิสลักจ้าต้องช่วยรอไว้ได้แจ้งมาจิกาสกัดทำไมยังยังสลายบอดตัวเองท่ายังปีนั่งไปซีจังหวัดนี้อ่ะแต่ยังต้องสลายยังไม่ได้สมสรอดคือยังสลายท่าประกอบประสันมายังแต่เมฆกันแต่คลังการเจงตุยกันแต่ช้าแต่ขาดเราแต่เวียนรุสลักจ้ากันแต่ช้าดึกเนี้ยปีพรุ่งประสันบาสลักจ้านุอัดเซลมีนสมัติเพียบอัดเซลมีนคนเพียบตั้งปีดาวดีมากมันอาจประกายบางแต่อดรุ่งเต้ปีกรวยต่อมนาในการเฮาตุ้ยมีการแต่ชราร้อนการเจงตุยชราเราต้องโดนทำมาปุ๊บปีสักจ้าติดช่วยดำใบกอสกัดไม่ห่างมายังยังอัดเชลยังมันท้าประกอบประสันมาเจงตุยชราเราแต่เมียนสักจ้ารุ่งตรงนั้นตัวไม่เชื่อมันมีการตายเมฆร้อนก็ต้องแต่รุ่งประสันมาเจงตุ้ยทำไมการแต่ชรายังปีนั้นมันอาจสกัดทุนท้าតែមេរុស្រកចាស់ចេញត្រួយមានផលប៉ះពាល់អត់អាចនិយាយបានទេត្រូវនិយាយដាច់ជា២ការតែមេជាកន្លែងចំហបន្ទុកតមេឲ្យកាត់ត្រួយកាន់តែច្រើនរាល់ការចេញត្រួយច្រើនត្រូវដកធម៌ពលពីស្រកចាស់ទៅជួយនឹងការចេញត្រួយថ្មីធ្វើឲ្យស្រកចាស់នឹងតែខាត់ទៅទៅរូបព្រោះឲ្យវាបាត់បង់ធម៌ពលមួយចំនួនដើម្បីហៅនឹងការចេញត្រួយថ្មីអូខេអរគុណលោកគ្រូមាន៣សំណួរទៀតចុងក្រោយខ្ញុំឆ្លើយប៉ុណ្ណឹងចុះហើយអធិស្ស្រ័យបងប្អូនសម្រាប់ការឆ្លើយអបអរតកតជាមួយនឹងកូរ៉េចុងស្លឹកមានអភិជនប្រែពួនលឿងតាមបណ្ដាមកពីអវ័យលោកគ្រូហើយតរេនអាយុ2ឆ្នាំប្រព័ន្ធរឹសមានបញ្ហាតើធ្វើយ៉ាងណាបាទអានេះសត្វតាជាសំណួរដែលកន្លងកន្លងទៅនិយាយមិនហ្នឹងសត្វពាក់ព័ន្ធរឹសទាំងអស់ហើយបាទអញ្ចឹងនិយាយមិញហ្នឹងគឺពាក់ព័ន្ធរួមមួយបាទជាអាចជាគាត់អត់មកតន់យ៉ាងគាត់មកក្រោយអញ្ចឹងបងអាចមើលសាស្ត្រថ្មីហើយមួយទៀតលោកគ្រូក្រោយពេលប្រាជីស្លឹកបាញ់លើស្លឹកហើយលើដំណាំបន្លែផ្លែឈើទាំងអស់រយៈពេលប្រហែលថ្ងៃបន្ទាប់มันប៉ះពាល់ដល់សុខភាពអានេះក៏មានតែអូខេច្រើនដែរនេះជាប្រយោជន៍ដែរដើម្បីជាសុខភាពផងអ្នកបរិភោគហើយយើងអ្នកម្ចាស់ចម្ការគេទូទៅគេបែងចែកជាសាធិជីសាធិរាណាដែលញ៉ាំងឲ្យកើតខុសប្រក្រតីនៃដំណើរការវិកមៀតឬក៏រីកកោសកានៃរូបរាងផលរូបគេទូទៅគេតែងតែអង្គឃើញថារាល់ថ្ងៃមានផលវិជ្ជមានមួយតែគិតរឿងមួយឯងពួកណៃត្រាប្រសិនបើមានកំណើតកើតណៃត្រាក្នុងឈាមធ្វើឲ្យចរន្តលោមនេះខូចព្រោះវាពុលនៃកកឈាមកាន់តែខ្លាំងអញ្ចឹងពេលទៅមើលសាធិណៃត្រាប្រសិនបើមានវត្តមាននៅរូបជាតិមិនលើសពី10ថ្ងៃទេវានឹងសាបណាណៃត្រាប្រសិនបើយើងប្រើក្នុងបរិមាណដែលកើនទៅលើស្លឹករុក្ខជាតិក្រៅបើស្អុះទៅបន្លែដែលយើងហូបយកបន្លែមកហូបបាញ់ណៃត្រាថ្ងៃហ្នឹង10ថ្ងៃក្រោយឬក៏បាញ់រសោថ្ងៃហ្នឹង10ថ្ងៃក្រោយតែតែឃើញណៃត្រាហ្នឹងថយចុះហើយអត់មានកើនធូរទេជាទូទៅវាតែគិតរឿងហ្នឹងអញ្ចឹងសម្រាប់ខ្ញុំបើសម្រាប់បាញ់ជីទៅលើស្លឹកទាំងផ្លែឈើទាំងបន្លែសម្រាប់យកហូបគឺយើងតែតែសន្មតថា10ទៅ15ថ្ងៃគឺយើងមានសន្មតថាយើងអាចទៅហូបបានហើយអានេះចំពោះជីណាបាទពួកឯងក៏សួរនេះគឺសម្រាប់ទៅលើការប្រើប្រាស់ជីទៅលើស្លឹកតែអ្វីដែលខ្ញុំប្រកាសកោរាល់ថ្ងៃគឺតែតែយើងបងប្អូនប្រយ័ត្នលើណៃត្រាតហើយណៃត្រាតនៅត្រង់នេះអ្នកខ្លះក៏យល់ច្រឡំថាណៃត្រាតជីគីមីបានមានណៃត្រាតត្រង់នេះមិនទេណាភាសាវិទ្យាសាស្ត្រណៃត្រាតអត់មានបែងចែកថាអ្នកឯងយកណៃត្រាតដែលជាពួកអាសូរហ្នឹងយកពីគីមីមកដាក់បានហៅថាបានកើតជាអាសូរបានកើតណៃត្រាតទេមិនមែនទេលោកមុខសាស្ត្រក៏វាមានណៃត្រាតវាមានអាសូរដែរការដែលវាស់កំណើនអាសូរឬកំណើនណៃត្រាតហ្នឹងគេមិនបានបញ្ជាក់ថាពេលដែលយកទៅវាស់កំណើនណៃត្រាតនៅក្នុងបន្លែគេមិនមែនថា
พระดาวตระหนักในตราบางทีมีได้เหมือนได้นะที่พระดาวตึกอ้อปีทางในตราในตราการลาโมเบลิตึกเพลียงและมุขสักมีในตราตึกอ้อนั่งมีระบบจักรเรื่องนั่งกับปีอาจิตผมประมาณผมวิชนามนต์ผมเจอเองด็อกเตอร์มวยมาปินดีก็เลยปีในประเด็นดีในแคดมวยแต่การจุดนั้นคือกบหาหาจากจากองค์การเวอร์ฟูดนั่นเองประกาศในกลุ่มอยู่ใบหนึ่งจนเป็นปลาอุยเรจาจานนำไปประกาศเป็นตะพอจานเลือกในตราของจานแต่ถ้าเราปักกอลมาฮะจานการจุมฮาริสไรขนมจุ่มน้ำดอกเนี้ยลื่นแบบเนี้ยกาปีสมัยนั้นเดินดีกาได้ยืนเจอด็อกเตอร์มันกาได้ยืนทุกกรรมที่มวยในขนมกรรมที่บรรจุยุ้ยอายุผมวิชนะไหมบ้านเจ้าเงาคนตะพุนจานให้บองโอนไปตอนจมวยนั่งเรนเรื่องสลักไอ้นั่งมาบรรดาเมาปีไอ้นั่งคือหลักบาลบ่อใส่เหมือนหายให้สมัติใส่แต่สามเมาเดือนเลือดเฉินได้หายให้บ่อไอ้เติมมือในกรรมที่ยืนซาลังเบ่งบ่อไอ้จับมือซาลังเบ่งบานนะบานจังใครนี่สมเอาคนรู้การจิตไม่หมดเตี้ยให้ก็โดยที่เอาคนอมปุ่มบินบ่อโอนต่ออ่ะได้บานตุกงตามแดนต่าง